พระอรหันตเจ้า อริยสงฆ์เจ้าทุกตน ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้า ปกเกล้าเกศา ปกผมฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิกสหพรหมจารีทุกองค์ ปกผมฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อีป้ออีแม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรม ยามค่ำ ยามก๋างคืนนะ ในทุกวันอังคาร ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว ปบปะกั๋นวันนี้ อาตมาภาพพระมหาสมศักดิ์ ชาตะปัญโญ วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน 2 ชั่วโมงต่อจากนี้ เฮาจะได้เป๋นเปื้อนสนทนาธรรมตวยกั๋น เถิงศรัทธาญาติโยมปี้น้องหลายตี้หลายแห่งนะ ก็ต้องขอกราบในเมตต๋าครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ท่านอาจ๋ารย์ใหญ่ได้เมตต๋ามอบเวลาหื้อกับอาตมาภาพบริหารจัดก๋านทุกวันอังคาร 2 ทุ่มเถิง 4 ทุ่ม บางเวลาบางครั้งก็เรียนเชิญครูบาอาจ๋ารย์ตี้มีฝีไม้ลายมือเนาะ ในก๋านแสดงธรรมจากจังหวัดต่างๆ มาร่วมรายก๋านตวย โจ๊ะโละมาก่อน ป้อสีอุดว่าอย่างใด ผมจะเอาเตียน 100 บาท เตียน 100 บาท ป้อสีอุด สมุทรวงศ์ เตียน 100 บาท แล้วเอาผ้าป่า 200 ป้อสีอุด จ้า ผ้าป่า 200 เนาะ จ้า ก็ถวายพระอาจ๋ารย์ 200 ถวายพระอาจ๋ารย์ 200 ครับ เรียบร้อย เดี๋ยวผมเนี่ย คือหลานคนไปนอก วันตี้ 22 มาแอ่วหากั๋นกา กึ๊ดเติงหาเนาะ ถ้าไปบ่ต้องโอนมาเน่อ ครับ วันตี้ 22 เดี๋ยวก็เถิงอะ ปาศรัทธามาแอ่ว สาธุ ป้อบุญฮักษาป้อนา สาธุ สาธุ เปิ้นบ่ได้ฮู้ว่าจัดรายก๋านมาเจียงใหม่ ปี้น้องเจียงใหม่ฟั่งโทรเต๊อะนะ ขอบคุณสถานีวิทยุในเครือข่ายทุกสถานี เจียงใหม่เนาะ หลายสถานี เจียงใหม่ ลำปูน ลำปาง พะเยา เจียงฮาย พะเยา เจียงฮาย แล้วก็เมืองแป้ เมืองน่าน ประมาณ 28 สถานีตี้ออกอากาศในช่วงเวลานี้ เพราะมีความคุ้นเคยในก๋าน ขอบคุณเน่อ คนฟังตางบ้าน น้องต่อยๆ ลืมปิดเพลงแหมละอี้ลอ ถ้าลืมปิดเพลงมันจะคลอเพลงไปตวยเนาะ เสียงมันสูนกั๋นนะ ขอบคุณ ขอบอกขอบใจ๋เน่อ น้องละหายเป๋นโควิดแล้วยัง น้องสาวละเปิ้นติดต๋ามฟังปี้อ้ายเปิ้นตึงวันเหมือนกั๋นตี้จัดรายก๋านเนาะ ก็ต้องขอบคุณกับอี่ป้ออี่แม่ทุกท่านทุกคนเน่อ ตี้ติดต๋ามหื้อก๋ำลังใจ๋ตุ๊ลูกตุ๊น้องเนาะ ถ้าเป๋นอายุนักกว่าก็ตุ๊น้องเนาะ ติดต๋ามกั๋นมาตลอด บ่ได้เป๋นครูบาอาจ๋ารย์ตี้ยิ่งใหญ่อะหยัง ต๋ามหลักก๋านแล้วก็เป๋นนวกะอยู่ ยังบ่บริบูรณ์สำหรับ 5 พรรษา ปี๋หน้าปู๊นนะ จะครบจะถ้วน 5 พรรษา ป๊นจากนิสัยมุตตกะ แต่อาศัยว่าเกยได้บวชได้ฮ่ำได้เฮียนเมื่อก๋านบวชคราวครั้งก่อน แล้วก็ก๋านสนทนาอู้จ๋า ครูบาอาจ๋ารย์เปิ้นก็ไว้วางใจ๋ จึงทำหื้ออาตมาได้มีโอกาสมาจัดรายก๋านหื้ออี่ป้ออี่แม่ได้ฮับฟังอยู่นี้เนาะ ช่วงตี้ผ่านมาศรัทธาญาติโยมก็ได้เดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษา ได้ใจ๊โทรศัพท์ โทรศัพท์เคลื่อนที่ โทรศัพท์ในก๋านจัดรายก๋านกู้เตื้อเสียงอาจจะบ่ชัดเจนอย่างวันนี้ วันนี้เสียงจะน่าจะชัดเจนกว่า เพราะว่าใจ๊แอมป์ ใจ๊โน้ตบุ๊ก ใจ๊อะหยังในก๋านออกรายก๋านเนาะ วันนี้ก็จะสะดวกกว่าทุกวันหน้อย ทุกวันกู้เตื้อทุกครั้งนี้จะใจ๊โทรศัพท์ออกอากาศออกรายก๋าน แสงก็บ่ดี เสียงก็อาจจะบ่เสถียรเต้าใด แต่ว่าก็ได้จัดรายก๋านบ่ขาดเนาะ ทุกวันอังคารก็จัดรายก๋านหื้อศรัทธาญาติโยมได้รับฟัง บางวันบ่ใจ้วันอังคาร ครูบาอาจ๋ารย์เปิ้นมอบเวลามาก็ต้องจัดรายก๋าน สนองงานครูบาอาจ๋ารย์ บ่อยากหื้อสถานีได้เสียโอกาสนะ บ่อยากจะหื้อศรัทธาญาติโยมได้เสียโอกาสในก๋านฟังน้ำฟังธรรม ก็พยายามทำหน้าตี้ของตั๋วเก่าหื้อดีตี้สุด ทั้งๆ ตี้ช่วงตี้ผ่านมา ช่วงตี้เดินธุดงค์นั้น บางทีก็หาตี้จัดรายก๋านยากนักแกศรัทธา นั่งอยู่ใก้ถนนล้ำไป รถก็พึ่งพั่ง พึ่งพั่ง อื้อ อื้อ บางคันก็วิ่งซิ่วไปซิ่วไปนะ ลำบาก อันนี้จากตางใด ก่ำลังจัดรายก๋านอยู่เน่อโยมแม่ เออ ถ้าฟังรายก๋านอยู่ฟั่งโทรเต๊อะก่ะ ฟั่งโทรเต๊อะ เออ ถ้าฟังรายก๋านใจ๋เย็นๆ ก่ะ เออ ถ้าเฮาโทรมาต๋อนนี้นะ คนอื่นก็จะโทร คนนั้นก็จะโทร คนนี้ก็จะโทร อาตมาขออนุญาตปิดก่อนเน่อ โทรศัพท์เครื่องนี้นะ เดี๋ยวจะก๋ายเป๋นว่า เดี๋ยวคนนั้นโทรมา คนนี้โทรมา เฮาอู้กั๋นเถิงไหนอะเนาะ ปวดหัวหมด กติกา กติกาก็เป๋นกติกาเดิมตี้ครูบาอาจ๋ารย์เปิ้นก็ใจ๊แบบเนี้ยนะศรัทธา เข้ารายก๋านมาก็อู้น้ำอู้ธรรม อู้เรื่องราวต่างๆ กั๋นก่อน ท้ายๆ ชั่วโมงสัก 10 นาทีก็ดี 15 นาทีก็เปิดสายหื้อศรัทธาญาติโยมได้โทรมาทักมาทาย มาอู้มาจ๋ากั๋น แต่โจ๊ะโละมาปุ๊บศรัทธาจะอู้เลย จะโทรมาเลย นี่มันขออภัยเน่อ บ่ฮับโทรศัพท์นะ เพราะถ้าบ่อั้นเนี่ย คนตี้เปิ้นตั้งใจ๋ฟังอยู่ โอ้ อย่านี่เนาะ มันจะกวนหยังเตื้อ ตุ๊เจ้าตี้อู้นี่ก็ได้ เวลาอู้ไปอู้ไปศรัทธาโทรมาก็ลืมไปเหีย เออ ตะกี้ว่าเถิงไหนก็อย่างใดก็เอนะ นี่ก็ขอเมตตากำเต๊อะ อี่แม่ อี่ป้อตังหลายจะไปฟั่งเต๊อะ บ่ต้องไป นี่มันเสี่ยงโจคเอา เถิงเวลาตี้โทรต๋อนตี้เปิ้นเปิดสายเนี่ย เออ บางทีก็โทรติด บางทีก็โทรบ่ติด ก็อดเอาเนาะ ถ้าโทรติดก็ดี โทรบ่ติดก็บ่เป๋นหยังอีกอะ แต่ฟั่งโทรเต๊อะเน่อ อี่ป้ออี่แม่ ตี้ผ่านมา ตี้ช่วงตี้เดินธุดงค์เนาะ โอ้ มันก็อย่างว่านะ เออ บางเตื้อบางค่ำบางคืน อันไฟก็มืดเหีย อยู่ในป่าจ๊ายุงก็นักเหีย ไปเถิงปั๊บนั่งจัดรายก๋านเลย บางเตื้อเหียเปี๊ยะ เหียไหลไขย้อยนะ ก็นั่งยิ้มจัดรายก๋าน หน้ามันแพร็บเนาะ ศรัทธาก็คงจะหันนะ ภาพตี้อาตมาเดินธุดงค์ช่วงก่อนนี้ แล้วก็ไปพักต๋ามป่าจ๊าป่าเขา วัดวาอารามก็มีพ่อง บางวันก็ โอ้ เสียงเงียบสงบดี บางวันก็รถวิ่งส่ง ก็ว่ากั๋นไปต๋ามนั้น แต่ศรัทธาก็บ่ละบ่ทิ้งอาตมา อยู่ตี้ไหนก็ติดต๋ามตลอด หื้อก๋ำลังใจ๋ตลอด อันนี้ก็ต้องขอบคุณ ขอบแล้วขอบแหม ขอบคุณนักๆ หลายๆ เน่อ ทักทายไปยังศรัทธาทุกตี้ทุกแห่ง ตี้เป๋นแฟนรายก๋าน เจริญสุขเจริญธรรม ธรรมสวัสดีกับทุกท่าน ปี้น้องเมืองฝาง ปี้น้องแม่อาย ไชยปราการ ท่าตอน ปี้น้องตางแม่แจ่มนะ ปี้น้องตางแม่แจ่ม แม่สาบ สะเมิง แม่วาง ปี้น้องแม่วางก็ฟังกั๋นนักนะ แม่สุทัศน์ แม่วาง ระยะหลังนี่บ่ค่อยได้โทรมาเฮาเฮ้ย อยู่ดีสำบายอยู่ก่อโยมแม่เนาะ ปี้น้องตางเมืองแป้ก็มีฟังอยู่ประปราย แต่ว่าเปิ้นบ่ค่อยโทร ศรัทธาตางเมืองแป้นี่บ่ค่อยโทร ตางเมืองน่านนี่มีหลายน้อยตี้โทรมาเนาะ โยมป้อน้อยสมเพชร ป้อหนาน ป้อน้อยป้อหนานต่างๆ นะ ป้อหนานอันนั้นนี่ก็โทรมา โทรมาเป๋นประจ๋ำ ป้อน้อยสมเพชร ป้อหนานอันนั้น โยมป้อโยมแม่ตังหลาย หลายท่าน ตางเมืองน่านนี่โทรมา แล้วก็ตางเมืองฝางก็มีป้อน้อยบุญปั๋นเขา แม่จันทร์ศรีสุขา แม่บัวพัดกุหลัน แม่จงดี เชื้อกันทาเขานี่ ฟังกั๋นนักอยู่ห้วยงูใน ปี้น้องตางเวียงป่าเป้านี่ก็จะหลายน้อย เวียงป่าเป้านี่ไปบ่อย แล้วก็จะฮู้จักเยอะพอสมควร ตางวังเหนือวันนี้ก็ฟังอยู่เนาะ ปี้น้องตางเมืองปานบ้านเกิดอาตมาก็ฟังกั๋นหลาย แม่สายพิณ แม่สายพิณวันนี้เอาจ๊อยสักกำเนาะ ต๋อนท้ายๆ ก่อนนะ แม่สายพิณ บ้านทุ่งซ่าน บ้านหลวงเมืองปาน บ้านแจ้ซ้อนหัวเมือง หลายพื้นตี้ ตางแจ้ห่มก็ฟังกั๋นอยู่ แม่ตาเขา แม่จันทร์ฟองเขา ตางในเมืองลำปางนี้ สถานีต๋อนนี้เป๋นต้านอาจ๋ารย์บวรวิทย์ แต่ว่าเปิ้นก็ไปฟังของคุณดารุณีหลายต้านหลายคนอยู่เนาะ ไปฟังตางสายปู๊น บางพ่องก็ตางเฟซบุ๊กพ่อง ตางไลน์ ตางลิงก์พ่อง ก็ว่ากั๋นไปเนาะ ตี้ลืมบ่ได้ก็ปี้น้องตางเมืองลี้นะ แม่สุกันทาเขานี่ ตางเมืองลี้ ตะกี้ก็ฝากฮ้ายฝากฮอมเตียนมาแล้วนะ แม่สาย แม่สุกันทา แม่กิ่งแก้วกะ ตางเมืองลี้ปู๊นนะ ฝากฮ้ายฮอมมา อนุโมทนาขอบคุณเนาะ เอ้า ศรัทธาญาติโยมปบปะกั๋นวันนี้ก็ขอจั่วหัวด้วยเรื่องของก๋านหล่อเตียนก่อนเนาะ หล่อเตียนหลวงปู่ก็อู้ไปแล้วพอสมควรนะ อู้กั๋นไป แต่ละคนมาก็อู้กั๋นเถิงเรื่องนี้ เพราะว่าเป๋นเรื่องสำคัญของครอบครัวคลื่นสีขาวของเฮา ทุกปี๋เฮาจะมีประเพณีรดน้ำดำหัวครูบาอาจ๋ารย์คลื่นสีขาว ปี๋นี้ก็จัดตี้ลำปาง แล้วก็โครงก๋านหล่อเตียนปี๋ตี้ผ่านมาก็จัดตี้ลำปาง ส่วนปี๋นี้เนาะ ดำหัวจัดตี้ลำปาง แต่หล่อเตียนจะจัดตี้เวียงป่าเป้า จังหวัดเจียงฮาย ส่วนดำหัวปี๋หน้านั้นก็อาจจะเวียงป่าเป้านะ ตี้เจียงฮายเหมือนกั๋น ก็ยังบ่ได้ปรึกษาหารือกั๋นกำเตื้อ แต่มีโอกาสตี้จะเป๋นเวียงป่าเป้า เพราะเวียงป่าเป้านั้น ปี๋ตี้เจียงใหม่มีแล้วเนาะ ทำไปแล้ว เวียงป่าเป้ายังบ่ได้ทำกำเตื้อ ก็จะไปทำตี้เวียงป่าเป้า ปี๋หน้าถ้าดำหัว แต่ปี๋นี้อู้กั๋นเถิงเรื่องหล่อเตียนก่อน ศรัทธา ก๋ำหนดวันเวลาสถานตี้เรียบร้อยแล้ว ก็คือตี้วัดม่อนจอมพอ ของหลวงปู่พระครูปฏิภาณธรรมทิน ในวันตี้ 7 เดือนกรกฎา เดือนหน้าตี้จะเถิงนี้ นับจากวันนี้ไปก็บ่เถิง 20 วันแล้วก็ ศรัทธาเนาะ วันตี้ 7 เดือนหน้า ก็จะเป๋นก๋านหล่อเตียนตี้วัดจอมพอ วัดดอยจอมพอ วันก่อนได้ไปประชุมวันตี้ 16 ได้ไปประชุมตี้วัดพระธาตุจอมพอของหลวงปู่พระครูปฏิภาณธรรมทิน ตกลงหารือกั๋นว่าปี๋นี้ก็จะทำเหมือนกับทุกปี๋ จะหล่อเก้าเล่ม จะหล่อเก้าเล่ม ปี๋นี้ก็จะเปิดโอกาสหื้อศรัทธาญาติโยมได้เอาเตียนเก่ามาถวาย เอามาร่วม เตียนมันจะต้องมีส่วนผสมของเตียนเก่า และก็เตียนใหม่ ศรัทธา มีส่วนผสมอย่าง มีอัตราส่วนอยู่ ซึ่งหลวงปู่เปิ้นทำมาเมินเปิ้นฮู้เนาะ จะมีเตียนเก่าและเตียนใหม่ เตียนใหม่ก็คือเตียนตี้เปิ้นมีเป๋นคุบ เป๋นคุบ เป๋นคุบ ตี้เปิ้นขายอะ ศรัทธา ก็จะซื้อมาส่วนนึ่ง เตียนเป๋นคุบนั้น ปี๋ตี้ผ่านมานี้ก็จะหื้อศรัทธาญาติโยมเขียนจื้อเข้าไปในเตียนตี้เป๋นคุบ เป๋นคุบนั้น หื้อปู๋จาต๋ามอัธยาศัย บางพ่องก็ 20 บางพ่องก็ 100 แล้วแต่ เขียนจื้อครอบครัวใส่เข้าไป ปี๋นี้ก็จะเป๋นแบบนั้นตวย แล้วก็จะแบบตี้เปิ้นหล่อเป๋นเตียน 12 ราศี เป๋นคุบน้อยๆ ขนาดประมาณ 10 เซน 10 เซนก็เต้าฝ่ามือของเฮาเนี่ย ศรัทธา เป๋นวงกลมแว่นนั่นน่ะ 10 เซน แล้วก็จะหื้อศรัทธาปู๋จากั๋นแผ่นละเนาะ 10 เซนนั้นแผ่นละ 20 ห้าแผ่น 100 วันนี้ก็มีหลายคนแล้วนี่ ละร่วมฮ้ายฮอมมา ป้อศรีอุดก็ได้ห้าแผ่นเนี่ย 100 บาทแล้วเหรอเนาะ ป้อศรีอุด ตะกี้โทรมาตะกี้นี่ แม่กิ่งแก้วปัญโญภาสกะ แม่กิ่งแก้วปัญโญภาส ปี๋หมู ฮอมมา 100 แล้วเหรอ แม่เพ็ญนะ ลำปูนก็ 100 นะ มีหลายต้านหลายคนตวย ตี้เปิ้นฮ้ายฮอมมาแล้ว ตะกี้เตียนอาตมา เดี๋ยวจะประกาศช่วงท้ายๆ ก่อนแล้วกั๋น ทยอยกั๋นมาเรื่อยๆ แล้ว แต่ว่าเตียนปี๋นี้ถ้าศรัทธาญาติโยมตี้จะฮอม คือบ่ได้ไปแล้วก็ฮอมมาเป๋นแผ่นเป๋นแผ่นอย่างอี้นั้น อาตมาอยากจะหื้อศรัทธาโอนไปตี้บัญชีของหลวงปู่พระครูปฏิภาณธรรมทินเนาะ อาตมารับเฉพาะสลิปนะ ถ้ามีเบอร์ไลน์กั๋น ถ้าศรัทธาเล่นไลน์จ่าง ถ้าเล่นไลน์บ่จ่างก็โทรบอกอาตมาก็ได้ อี่แม่ฮอมเต้าอี้เต้าอี้เน่อ แล้วก็โอนสตางค์ไปตี้บัญชีของหลวงปู่ ก็คือบัญชี 545 256 7959 เน่อศรัทธา 545 256 7959 โทรมา เอาฮอมมาตี้เบอร์นี้ศรัทธา เอาฮอมตี้เบอร์ของหลวงปู่ ธนาคารไทยพาณิชย์ พระครูปฏิภาณธรรมทิน เลขตี้บัญชี 545 256 7959 จดเอาไว้ ถ้าคนมีญาติปี้น้อง มีเปื้อนฝูงตี้เขาจะโอนตวยกั๋น อี่ป้ออี่แม่ก็เป๋นภาระจ้วยกั๋นเป๋นสะพานบุญ แจ้งจื้อมาหื้ออาตมาได้ ถ้าจะส่งรายจื้อมา ถ่ายรายจื้อส่งมา ก็เอาเบอร์โทรของอาตมานั้นน่ะ 0808844173 สมัครเป๋นเปื้อนตังไลน์กั๋น หื้อละอ่อนเขาทำหื้อ ส่งรายจื้อมา ส่งสลิปตี้ศรัทธาโอนไปมา อาตมาก็จะประกาศในรายก๋านตี้อาตมาจัดแบบเนี้ยเนาะ ทุกวันอังคารก็จะประกาศหื้อ นี่ก็แจ้งหื้อศรัทธาญาติโยมได้รับทราบ ในเรื่องของก๋านหล่อเตียน ตี้วัดพระธาตุจอมพอ ใจ๋ก็อยากจะหื้อทุกท่านได้ไปร่วมบุญร่วมกุศลตวยกั๋น เป๋นบุญใหญ่ประจ๋ำปี๋ ก๋านตานเตียน ก๋านหล่อเตียนนั้นมีอานิสงส์เยอะศรัทธา สมัยก่อนสมัยโบราณเปิ้นบ่มีเตียนเป๋นเล่มใหญ่ๆ เปิ้นก็ปากั๋นเอาขี้เผิ้งมาฮ่ายมาฮอมกั๋น แล้วก็มาหล่อรวมกั๋น มาหล่อเป๋นเตียนเล่มใหญ่ๆ เอาไปถวายหื้อเปิ้นจุดเปิ้นต๋ามได้ตลอด 3 เดือน ทำไมใจ๊เตียนอาจ๋ารย์ ก็เพราะสมัยก่อนนั้นมันบ่มีไฟฟ้าเนาะ น้ำมันก็บ่มี น้ำมันก๊าซกา โคมเจ้าพายุกานี่มันมีศรัทธา มีขี้ขยะ มีเตียนเนี่ยเนาะ ตี้เปิ้นเอามาจุด เอามาต๋ามนะ ก็มีแต่หมู่นี้ ทำไมคนถึงชอบตานเตียน ก็เพราะว่าในช่วงเข้าพรรษานั้น พระสงฆ์เปิ้นอยู่จ๋ำพรรษากั๋นนัก เวลาทำวัตรสวดมนต์กาอี้เนาะ หรือว่าต๋ามในสำนักปฏิบัติตี้เปิ้นปฏิบัติกั๋นอยู่นั้น ถ้าบ่มีแสงสว่าง มันเดินธุดงค์กาเยียะหยังบ่สะดวก ก็จ๋ำเป๋นต้องมีเตียน เตียนตี้จะไปจุดไปต๋ามเพื่อเกิดความสว่าง ในวัดวาอารามต่างๆ ตี้พระสงฆ์องค์สังฆเจ้าเปิ้นจ๋ำพรรษาอยู่ เป๋นประโยชน์กับก๋านปฏิบัติของครูบาอาจ๋ารย์เพื่อความปลอดภัยของพระสงฆ์องค์สังฆเจ้าตี้อยู่ต๋ามวัดต๋ามวา เปิ้นจึงนิยมทำเตียนจ๋ำนำพรรษาไปถวายวัดวาอารามต่างๆ เป๋นประเพณีตี้ทำมาตั้งแต่สมัยดึกดำบรรพ์แล้ว สมัยพระพุทธเจ้านะ ศรัทธา ปุ้นนะ บ่ใจ้ว่าวันนี้วันวา วิธีก๋านก็คือเอาเตียนมารวมกั๋น แล้วเอามาหล่อ แล้วก็เอามาใส่แบบใส่ปิมพ์ เป๋นเตียนเล่มใหญ่ๆ บางครั้งบางคราสมัยก่อนเปิ้นอาจจะเอามาสีเอาก็ได้เนาะ ศรัทธาเนาะ เอามาสีเป๋นเตียนเล่มน้อยๆ อย่างเนี้ย เอาไปถวายพระสงฆ์องค์สังฆเจ้า หื้อเปิ้นได้จุดได้ต๋าม ในก๋านใจ๊ชีวิตในช่วงเวลาเข้าพรรษา ในก๋านปฏิบัติธรรมต่างๆ จึงได้เป๋นประเพณีตี้สืบต่อมา แล้วเปิ้นถือว่าได้บุญได้กุศลนัก แสงสว่างของเตียนก็เหมือนกับว่าทำลายความมืด หื้อเฮาได้หันสิ่งต่างๆ เหมือนกับปัญญาของเฮาเนี่ย ศรัทธาญาติโยม คนตี้ตานเตียนถวายสิ่งตี้เป๋นแสงสว่าง ก็จะเป๋นผู้ตี้มีผญาปัญญาบริบูรณ์ เป๋นผู้เฉลียวฉลาด สามารถฮ่ำเฮียนได้เป๋นอย่างดี อันนี้ก็ถือว่าเป๋นอานิสงส์อย่างนึ่ง แล้วก็ถ้าเฮาบ่มีเตียนเนาะ เฮาเดินไปตี้ไหนอาจจะต้าวหกล้มกา ซึ่งเป๋นอุปสรรคของก๋านเดินทาง พอเฮามีเตียนมีแสงสว่างแล้ว เตียนนั้นแสงสว่างนั้น ทำหื้อเฮานี่ก้าวข้ามอุปสรรคต่างๆ คือสิ่งตี้เป๋นปัญหา จะมาทำหื้อเฮาตุ๊บเฮาต้าวอย่างต่างๆ ก็บ่ตุ๊บบ่ต้าว ทำหื้อครูบาอาจ๋ารย์เปิ้นแคล้วคลาดจากภยันอันตราย เฮาเป๋นผู้ตานเตียนหื้อเปิ้น เฮาเองก็จะได้อานิสงส์ก็คือ โอ้ เป๋นผู้ตี้จะแคล้วคลาดจากภยันอันตรายตังหลายตังปวงตี้จะมาพ่องพานกับเฮา ถ้าเฮาได้เป๋นผู้ตานเตียน ได้ถวายเตียนศรัทธา แล้วก็มีอานิสงส์หลายอย่าง คนตานเตียนนี่เจริญรุ่งเรืองโชติช่วงชัชวาล มีลาภยศสรรเสริญบริบูรณ์ เกิดไปภพใดจาติใดนี่ก็มีเป๋นคนตี้รุ่งโรจน์รุ่งเรือง ถ้าไปเป๋นเตวดาอยู่บนสวรรค์ก็เป๋นเตวดาตี้มีแสงสว่างรุ่งเรือง ถ้าปบพระพุทธศาสนาในปายหน้า อย่างต้านพระอนุรุทธะนี่ศรัทธา ได้เป๋นผู้มีจักษุอันเป๋นทิพย์โด เป๋นผู้มีต๋าทิพย์ เป๋นเอตทัคคะของพระพุทธเจ้าตังมีต๋าทิพย์ ก็เกิดจากก๋านตี้ว่าในอดีตชาติต้านได้ต๋ามเตียนในพระพุทธเจ้าหลายพระองค์ ได้ต๋ามเตียนใน เรียกว่าต๋ามเตียนถวายพระพุทธเจ้า ตี้พระคันธกุฎีของพระพุทธเจ้าหลายพระองค์ จ๋นทำหื้อเปิ้นเกิดมาในพระพุทธเจ้า พระสมณโคดมของเฮานี้ได้เป๋นผู้มีจักษุอันเป๋นทิพย์ หรือว่ามีต๋าทิพย์นั่นเอง ก็จากก๋านตี้ได้ถวายเตียน ถวายเตียนต่อพระพุทธเจ้า ถวายความแสงสว่างแก่พระพุทธเจ้าศรัทธา หมู่เฮาตังหลายก็มีโอกาสได้ทำบุญ ถึงแม้ว่าพระพุทธเจ้าจะบ่อยู่แล้ว แต่เจดีย์พระธาตุโบสถ์วิหารของพระสงฆ์องค์สังฆเจ้าตี้ต๋ามวัดวาอารามต่างๆ ทุกพื้นที่ ก็ยังจุดเตียนต๋ามเตียนอยู่ เฮาก็เอาไปถวาย แทนตี้เฮาจะถวายคนอันคนอันก็สิ้นเปลืองเปล่าๆ ศรัทธา นักหนาปะปาน บางวัดบางวามีเป๋น 20 30 เล่มเนี่ย มันก็นักเกินไป ทีนี้เฮาหล่อ เฮาหล่อจ้วยกั๋นหล่อเนี่ย 10 คน 20 คน 100 คน ปันคน เฮาหล่อเป๋นเล่มได้เก้าเล่ม เฮาก็จะเอาเตียนตังเก้าเล่มนั้นไปถวายวัดวาอารามต่างๆ ซึ่งในวันหล่อเตียนนั้น เปิ้นจะถวาย 15 เล่ม กับหัววัดตี้ไปร่วมบุญศรัทธา 15 เล่มตี้ไปร่วมบุญจะเป๋นเตียนตี้มีเจ้าภาพแล้ว หลวงปู่เป๋นผู้ดูแล เฮาก็จะได้ถวายเตียนในวันนั้นตวยกั๋น เผื่อว่าเฮาหล่อแล้วศรัทธาบ่ได้ไปร่วมตานตวยกั๋น ปี๋นี้จะเอาไปตานตี้ต่างจังหวัดเนาะ จังหวัดนครพนม จังหวัดสกลนคร อุดรธานี ขอนแก่น แล้วก็เดินทางกลับนะศรัทธา หลายจังหวัด แต่ว่าเฮาไปแอ่วกั๋นหลายจังหวัด แต่จะไปตานตี้นครพนมตี้เดียวเลย บ่อยากจะหื้อศรัทธาตี้เดินทางไปเป๋นกังวล ขึ้นรถลงรถ ขึ้นรถลงรถ ถ้าตานเก้าวัดก็ขึ้นรถลงรถเก้าเตื้อ คนเฒ่าคนแก่อาจจะอิดจะเหนื่อย ก็เลยว่าเฮาจะทำแบบตี้เฮาไปตานตี้เมืองฝางปี๋ตี้ผ่านมา ตานทีเดียวเลยศรัทธาญาติโยม ตานทีเดียว ตานวัดเดียว ตานตี้วัดพระพุทธบาทอุดมน้ำบ่อสวา นิมนต์ครูบาอาจ๋ารย์วัดต่างๆ เปิ้นมาฮับหั้น ปี๋นี้ก็จะตานตี้นครพนม นิมนต์ครูบาอาจ๋ารย์เปิ้นมาฮับตี้หั้น หลังจากนั้นก็จะได้แสวงบุญ ท่องเที่ยวแสวงบุญต๋ามวัดวาอารามต่างๆ ตี้สำคัญสำคัญตางอีสาน พระธาตุพนม พระธาตุเชิงชุม วัดป่าบ้านตาด พระธาตุสุทธาวาส พระธาตุผาแด่น ตี้จังหวัดสกลนคร พระธาตุธรรมะส่องใจ๋ พระธาตุเขาซ่อนแก้ว เฮาจะได้ไปแอ่วกั๋น ซึ่งไปตานเตียนนั้นในเดือนสิงหา ศรัทธา เดือนวันแม่เนาะ 12 สิงหา หลังจาก 12 สิงหาไปแหมประมาณ 1 อาทิตย์ วันตี้ 23 24 25 จะไปตานเตียนกั๋น ศรัทธาเตรียมตั๋วไว้ หล่อเตียนวันตี้ 7 ไปตานวัน 7 กรกฎา เดือนสิงหา เฮาไปตานเตียนตวยกั๋น 23 24 25 กะเดี๋ยวก็จะอู้กั๋นต่อไปตังหน้าปู๊นเนาะ สำหรับตานเตียน เรื่องรถเรื่องลา ราคาเต้าใด ตี้เจียงใหม่เต้าใด ลำปูนเต้าใด ลำปางเต้าใดนะ แล้วก็ตี้เวียงป่าเป้าตกฉนนราคาตี้เต้าใด สำหรับก้ารถตี้จะไป แล้วก็จะออกสตางค์ปัจจัยไปแอ่วกั๋นคนเต้าใดเนาะ อันนี้ก็จะได้อู้กั๋นต่อไปตังหน้าปู๊น แต่ต๋อนนี้ก็ขออู้เฉพาะส่วนของขานจะหล่อเตียน วันตี้ 7 เดือนกรกฎาตี้จะเถิงนี้ ใผจะปู๋จาก็แผ่นละ 20 หรือว่าต๋ามอัธยาศัย อี่แม่มีนัก 10 บาทได้ก็บ่ว่าหยังลอก ศรัทธา บ่มีปัญหา ได้หมดเนาะ จะนักกว่านั้นก็ได้ จะนักน้อยกว่านั้นก็ได้ แล้วแต่ศรัทธาสาธุชนคนดีตังหลายจะร่วมบุญร่วมกุศลตวยกั๋น แต่มีหมายเหตุว่าต้องโอนสตางค์ไปตี้บัญชีของวัดพระธาตุจอมผ่อ จื้อบัญชีของหลวงปู่ตี้จะใจ๊ดำเนินก๋านเป๋นบัญชีส่วนก๋างในก๋านหล่อเตียนปี๋นี้ เลขไทยพาณิชย์เนาะ ศรัทธา จื้อพระครูปฏิภาณธรรมทิน เลขตี้บัญชี 545-256-7959 นะ อันนี้ก็ขอแจ้งตั้งแต่เบื้องต้น ต้นรายก๋านนี้หื้อศรัทธาญาติโยมได้ฮับทราบ ถ้าบ่แจ้งอย่างอี้นั้น เดี๋ยวศรัทธาก็สงสัยว่าจะโอนสตางค์ไปตี้ไหนตังใดดีท่านอาจ๋ารย์นะ อันนี้ก็โอนไปตี้หลวงปู่เนาะ ก็ขออธิบายยาวเหียหน้อย เผื่อศรัทธาญาติโยมตี้อยากจะร่วมบุญทำบุญโดยตี้จะโอนผ่านบัญชีก็โอนแบบเนี้ยเนาะ ก็ได้บุญเต้ากั๋นนะศรัทธา ถึงแม้ว่าศรัทธาบ่ได้ไป ถ้าโอนปัจจัยมาอย่างอี้นั้น จดจื้อเสียงเรียงนาม ลำปางนี่อาตมาจะเป๋นสะพานบุญจดจื้อเสียงเรียงนามหื้อ อันนี้ก็ข้ามเขตข้ามแดนไปปุ้นนี่ จดของอันตังปุ้นตวยนี่ อันโยมแม่ปุ้นนะ เปิ้นอยู่อันแม่สายปุ้นนะ อยู่แม่สาย วันนี้ก็โทรมาเนาะ โยมแม่เปิ้นอยู่แม่สาย เปิ้นโทรมาร่วมบุญตานเตียนตวยเน่อตุ๊ลูกอี้นะ เปิ้นตานเตียน 200 ร่วมบุญเดินธรรมยาตราแหม 300 เนาะ วันพูกจะหื้อลูกสาวโอนมาเน่ออี้ลอ โยมแม่จากแม่สายนะ นามสกุลแซ่บู เดี๋ยวผ่อจื้อก่อน อายุ 83 84 ละศรัทธา 2484 85 อายุได้ 80 ป๋ายเหมือนกั๋น เปิ้นโทรมาบอกเมื่อค่ำเมื่อแลงนี่นะ ว่าอี่แม่ขอร่วมบุญตวยจิม เดี๋ยวก็จะได้จดลงในรายก๋านตี้ศรัทธาญาติโยมเป๋นเจ้าภาพฮอมมาเนาะ แม่ย่าอำพร แซ่บู จากแม่สายเจียงฮายเนาะ เปิ้นฮ่ายฮอมมา แล้วก็มีแม่สาย แม่สายเมืองลี้เนาะ อันนี้ก็โทรมาฮอม แม่สาย แม่สุกันธา และแม่กิ่งแก้ว บ้านแพะหนองห้าเมืองลี้ก็ร่วมบุญมา คนละร้อยละร้อย เดี๋ยวจะจดหื้ออี่แม่เนาะ แม่เพ็ญ ณ ลำปูนก็ร่วมฮ่ายฮอมมาแล้ว ตะกี้นี้มีรายก๋านของฮอมเตียนเนาะ ฮอมเตียนเนาะ อ่านก่อนเนาะ แม่หลวงน้อยเตวี บ้านแม่ฮวก ก็ร่วมบุญหล่อเตียนมาซองนึ่ง เต้าใดบ่ฮู้ บ่ได้แกะ พ่อแม่บัวศรี กันทะคีรี บ้านแม่ฮวก ร่วมบุญหล่อเตียนมา 100 แม่หลวงจันทร์เตวี แม่ฮวก ร่วมบุญหล่อเตียนมาเต้าใดบ่ฮู้ บ่ได้แกะเหมือนกั๋น เปิ้นบ่ได้เขียนหน้าซองไว้ แม่หลวงหมื่น ชนพลเนาะ บ้านแม่ฮวกก็ร่วมบุญหล่อเตียนมาแหมนึ่งซอง อันนี้สำหรับตี้ร่วมบุญหล่อเตียนเนาะ มาแล้ว เริ่มมาเรื่อยๆ แล้ว ร่วมบุญหล่อเตียน อันนี้แหมสองซอง ร่วมบุญหล่อเตียนเหมือนกั๋น แม่พวงผกา บ้านอุโมงค์ ร่วมบุญหล่อเตียนมา 100 แม่คำแปง ปทุมธา ร่วมบุญตุ๊ลุงดอย ก็คือหล่อเตียนนั้นนะ แหม 100 อนุโมทนาบุญหื้อกับอี่แม่เนาะ นี่ก็คือศรัทธา สำหรับครูบาอาจ๋ารย์นะ ครูบาอาจ๋ารย์ตี้เป๋นเจ้าหน้าตี้ต่างๆ เนาะ แต่เฮาศรัทธาญาติโยมใก้ตี้ไหนเนาะ อย่างคนปี้น้องละปูน ใก้ๆ หนองผ้าขาว ก็ติดต่อตี้ต้านอาจ๋ารย์พระครูสถิตสารคุณนะ พระครูสถิตสารคุณวัดหนองผ้าขาว ส่วนตี้แถวหนองเหียงก็ต้านพระครูวรธรรมนาถนะ ถ้าทรายมูลนี่ก็พระครูสังวรศิลาภิรักษ์ ตางม่อนห้วยแก้วพระครูกัลยาณปราโมทย์ ต้านพระครูสุเมธธรรมเสวี ต้านอาจ๋ารย์วันใหม่ ตางเมืองฝางก็ตี้แม่จงดีก็ได้นะ ต้านอาจ๋ารย์จ๋ำเริญก็ได้ หรือว่าคุณกนกพิชชัยนาก็ได้ ถ้าเป๋นสายเวียงป่าเป้านี่ก็หลายเนาะ ตี้หลวงปู่ก็ได้เนาะ ศรัทธาญาติโยม เจ้าแม่ แม่จันทร์ศรี บ่ใจ้แม่กิ่งแก้ว แม่จันทร์ศรี อ๋อเหรอ ตะกี้นั่งในรถอะ บ่ได้จดอะ จ๋ำเอาอะ จันทร์ศรี เทพสิงแก้ว แม่สายเนาะ แม่จันทร์ศรีเนาะ เจ้า ศรีเทพสิงแก้ว ถ้าบ่ว่าอย่างอี้ก็บ่โทรมาเนาะ กินอู้มาถูกนะจ๊ะ แล้วก็แม่จื้อนามสกุลหยังก็ แม่ วงแก้ว วงแก้ว แม่สุกันธานุปกรณ์เนาะ เจ้า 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 สุกันธานุปกรณ์ เจ้า เจ้าแม่ สาธุ ท่านอาจารย์กิต ครับผมอาจารย์ อู้ดีนะอาจารย์นะ ครับ ขอบคุณครับ ขอบคุณครับ ได้ทำดี ได้ทำดี มันก็ได้ทำนะ อู้เนี่ย ครับผม ขอบคุณครับ ขอบคุณอาจารย์ ครับ ครับผมครับ อ่ะ ศรัทธาญาติโยมนะ ก็เป๋นตี้เปิ้นฮ้ายฮอมมาเนาะ เดี๋ยวก็จะจดเป๋นเรื่องเป๋นราวนะ เพราะว่าต๋อนนี้นี่ยังบ่ได้รวบรวมเป๋นเรื่องเป๋นราว แต่วันหลังถ้าข้องใจ๋นามสกุลใผก็จะโทรไปหาเปิ้นแหมกำ ขอบคุณครับแม่ แม่สายวงแก้วเนาะ น้องสาวของแม่สุกันธานุปกรณ์ บ้านแพะหนองห้า เมืองลี้ ละปูน เปิ้นได้ฮ้ายฮอมมาแล้ว เปิ้นเป๋นสะพานบุญหื้อกับแม่จันทร์ศรี เทพสิงแก้วตวยนะ คนละ 100 100 ฮอม เท่ากับว่าได้ร่วมบุญตวยกั๋นในครั้งนี้ เจริญปอนแม่ ลูกโย อัน ลูกแม่โอนมาเด้อ อ้าว เจ้า แม่ แม่กำ เจ้าแม่ 10 ผ้าป่าเปิ้นน่ะ 100 แล้วก็ฮอมเตียนหื้อแม่ 100 เด้อ อ๋อ เจ้า ผ้าป่า 100 เตียน 100 เนาะ แม่ล่า แม่ล่าอ่อน เจ้า เจ้า สาธุ สาธุ เป๋น โอ้ย เสียงแหบหมดน่ะ เจ้า สาธุเน่อแม่เน่อ เตียน 100 เจ้า สาธุ สาธุ สบายดีเนาะ สบายดีแม่ มีเวลาจะไปแอ่วหาเน่อ สาธุ สาธุ เจ้า อ่ะ บุญรักษา อยู่กับหมอ หื้อหมอดูแลเน่อยานเน่อ คนเฒ่าคนแก่เนาะ อากาศเปลี่ยนก็เป๋นหวัดเป๋นไอกั๋น ศรัทธาก็ระมัดระวังสุขภาพเน่อ ถ้าเป๋นหวัดเป๋นไอก็ดื่มน้ำร้อนเยอะๆ จะได้สุขภาพดี อ้าว เวลาเต้าใดแล้ว ผ่อเวลา เวลา เอ้า โทรมาได้ละ เอ้า โทรมาได้เนาะ จะอู้จะจ๋าเรื่องหล่อเตียน จะถามหยังก็ถามมาได้เน่อ ศรัทธาญาติโยม เจ้า อี่แม่ ไหว้สาเจ้า อาจ๋ารย์จะมาตักบาตรกี่โมงเจ้า ปกตินะแม่ 6 โมงป๋ายสักหน้อยเถิงก่า ไปก่า เพราะว่าการนี่มันน้อยไว บ่ได้ฮับโทรศัพท์ สาธุ 6 โมงเนาะ เจ้า เจ้า 6 โมงสักหน้อยนี่ก่าเจ้า เจ้า 6 โมงเนี่ยไปรออยู่การเนี่ย ไปเอิ้นไปเป๋นละคันก่อนนะ เม็งเม็งล่ะ เม็งเม็งล่ะ เพราะว่าหาเบิ่มก็บ่ฮับ ปี๋นี้บ่เอาแผ่นเตียนมาก่า มี ต๋อนค่ำเอาไว้อี่แม่ ถ้าใผจะจองก็จองมาอย่างอี้ เอา เพราะว่าถ้าขนไปขนมามันอิดอะ อ๋อ จ้ะ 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 อันนั้นก็อย่างนั้นก็ มีรายจื้อมาก็ตังปุ้น ตังปุ้นเขาก็จะคัดไว้ เขียนจื้อติดแล้วคัดไว้ใส่ถุงไว้อย่างกู้เตื้อ เจ้า แม่สมใจ๋ว่า ลูก อันนั้นอาจ๋ารย์จะไปตักบาตร โอ้ ก่ำลังเข้าบ้านมั่งกิ๋น ไปฟ้อนก่า เปิ้นจะดอยม่วงคำ อ๋อ เจ้า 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 ดีแล้วแม่ ดอยม่วงคำ วันตี้หยัง โอ้ 29 แหละ 29 ซ้ำเบิ่มอยู่ เฮาก็ถ้ามีเวลาก็จะไปอยู่ หาคือคนอื่น จะได้ฟ้อน จะได้เล่นดนตรีเหมาะ ท่านนายกจะล่อซอซึงไปเล่นเหมาะ โอ้ ดีแล้ว ดีแล้ว อ่ะ สาธุ ขอบคุณแม่นะ สาธุ สาธุ เจริญปอนแม่สายทอง ธัญญะแก้ว เจ้า บ้านโฮ่งก็โทรได้อยู่เนาะ บ้านโฮ่งกับ บ้านโฮ่ง อ๋อ ไอ้เอ้ย ก็น้อยใจ๋แหมอะ โอ้ หน่อ แต่ก่อนชัดเจนดีเน่อเจ้า เจ้า อี่แม่ เจ้า ชัดเจนดี มีบุญจะได้ไปฮูปอยู่กับหัวหน้า ไปก่ำ เออ ดีก่ะ มีก่ะ มีก่ะ เปิ้นเอาไปอยู่ เปิ้นชวนไป เออ ไปแอ่วตวยกั๋นบ่ หึ ก็น่าจะถ้าเปิ้นมาฮับก็จะไปเนาะ เออ เจ้า เปิ้นมาเปิ้นจะรถตู้ไปนะ เพราะว่า เจ้า โอ้ ดี ดี เออ เจ้า เจ้า เกิดเมืองนอนของโยมเนี่ย เจ้า โอ้ เจ้า อี่แม่ เออ เจ้า สาธุนะแม่นะ บุญฮักษา สาธุเจ้า กับไหว้สาเจ้า แม่สายทอง ธัญญะแก้ว มาแล้ว มาแล้ว แม่เพ็ญนะ ลำปูน นมัสการเจ้า อาจ๋ารย์เจ้า เจ้า ผ้าป่าอะหยังนั้นนี่โอนหื้ออาจ๋ารย์ได้ฮับหรือยัง อ๋อ ได้ฮับแล้วก่ะ เจ้า อันเปลี่ยนนามสกุลเปิ้นเนาะ เปิ้นว่าเปิ้นปัญโญศักดิ์ ฮะ ประโยชน์ผ่านใจ้ละ บ่ใจ้เจ้า อ๋อ ก็เปลี่ยนวันเดียวบ่ได้เหรอ เปลี่ยนวันเดียวบ่ได้ ขอบคุณเน่อแม่เน่อ เจ้า สาธุเจ้า อันนั้นแกล้งเขาไปอาก็เขาบ่โทรมา สาธุ แม่เพ็ญนะ ลำปูนนะ มันอันฟังแล้วบ่ได้จด จดแล้วก็เขียนตั๋วหนังสือวัด มาอ่านคนเดียวบ่ฮู้ก็อู้ผิด ลายลุ ลายลุเนาะ ก็เป๋นประเพณีตี้ควรจะสืบสานอนุรักษ์ไว้ ศรัทธา ครอบครัวครูบาอาจ๋ารย์คลื่นสีขาวของเฮาก็บ่ใจ้ว่าเอาทุกประเพณีนะ ประเพณีอันใดตี้สำคัญสำคัญ ตี้ควรจะอนุรักษ์ฮักษาไว้ก็ทำ เพราะถ้าบ่ทำอย่างอี้เนาะ เมินนานไปเนี่ย ก๋านหล่อเตียนก้าอย่างก้านี่ก็จะสูญหายไป มันแสดงเถิงพลังความสมัครสมานสามัคคีกั๋น ถ้าเฮามีความสมัครสมานสามัคคีกั๋น ฮักษาอนุรักษ์ไว้ มันก็จะโผดเถิงลูกเถิงหลานเขาก็จะได้หัน บางตี้บางแห่งเปิ้นจัดเป๋นงาน โอ้ มีงานบันเทิงใหญ่โตก็มีนะ แต่ของเฮานี่บ่มีบันเทิงอะ มีก๋านหล่อ มีก๋านหยัง ร่วมกิจกรรมตวยกั๋น เจริญพร 9581 นมัสการเจ้า เจ้า แม่นี่ไหนเอ่ย แม่หนอม จังหวัดน่านเจ้า โอ้ แม่ถนอมก็ว่าแม่หนอมบ่ได้ แม่ถนอมเจ้า แม่ถนอมจากน่านเนาะ เมืองจังหวัดน่านเจ้า อ๋อ ฟังอาจ๋ารย์มาหลายปี๋ แต่ก่อนบ่ตันบ่เตินขึ้น อ๋อ วันนี้โชคดี วันนี้โชคดีขนาดนั้นอะ ดู โชคดีอี้ โชคดีขนาดนั้นเจ้า นมัสการเจ้า สาธุ ขอบคุณแม่ถนอม เออ แม่ถนอมนามสกุลมาหยัง นามสกุลสิทธิเจ้า สิทธิเนาะ เจ้า สิทธิเจ้า สิทธิ คนเมืองน่าน เจ้า ขอบคุณอี่แม่นักๆ เน่อ ไปเมืองน่านจะโทรหาเน่อ โอ้ มาจ๋น เจ้าฟังมานี่จะเป๋น 5-6 ปี๋แล้วเจ้า ดู บ่ได้ก็ โอ้ เออ ปอแป๊บ เออ นมัสการเจ้าค่ะ เจ้า สาธุ สาธุ ถ้ามันแป๊บวันหน้าจะไปแป๋งหื้อ เอาอันค้อนตุ๊บหื้อมันคืนมา แม่อุ๊ยอิน แม่สาบแซเมือง เปิ้นกดฮับแล้วตั๋ววางเหีย 9652 9652 ฮับเลยแม่เจ้า ฮับแล้ว ค่ะ นมัสการเจ้า เจ้าแม่ อัน อี่แม่ใค่ฮอมอันน่ะ อี่แม่ใค่ฮอมเตียนตวยเปิ้นน่ะ อ๋อ ได้ก่ะ แม่จื้อหยัง บ้านอยู่ไหน อี่แม่อยู่ อี่แม่ปิดวิทยุก่อน อยู่อันบ้านม่วงโตน อ๋อ ม่วงโตนกะ อยู่บ้านม่วงโตน ละปูน แล้วก็ อำเภอดอยสะเก็ด อ๋อ ดอยสะเก็ด เออ แต่ลืมไป อยู่บ้านดอยสะเก็ด เจ้า เจ้า อี่แม่จะฮอมเตียน 100 บาท 100 บาท แม่จื้อหยัง แม่สุทัศน์ ดวงอาทิตย์ แม่สุทัศน์ โอ้ เกยโทรมาแล้วเหรอนี่ เกยโทรไปละ แม่เกยเอาคนไปจ้วยแล้วเหรอ ตี้ เออ 100 โรงเรียนน่ะ อ๋อ วันนี้แม่จะตานเตียนตวย สาธุแม่เจ้า เจ้า เดี๋ยวแม่จะโอนหื้อเน่อ เจ้า แม่ ขอบคุณแม่หลายๆ เน่อ เจ้า อ่ะ สาธุ สาธุ เปิ้น เปิ้นตานกั๋นโละๆ เออ นั่นกะ นั่นกะ ร่วมกั๋นคนเล็กคนน้อยก็จะเป๋นร้อยเป๋นปันไปเนาะโยมแม่เนาะ เจ้า สาธุเจ้า เจ้า แม่สุทัศน์ วันนี้จะบันทึกไว้เสียกำก่อน อ่ะ แม่อุ๊ยอิน แม่สาบสะเมิง มาแหมใหม่ แม่อุ๊ยอิน ไปฟั่งทอดเต๊อะ อ้าว ศรัทธาญาติโยมเนาะ ก็เป๋นเรื่องของก๋านหล่อเตียนเนาะ ใผตี้จดบ่ตัน สำหรับเลขตี้บัญชีของหลวงปู่ เลขตี้บัญชีตี้จะโอนปัจจัยเข้ามาได้นั้นนะ เจริญปอนแม่อุ๊ยอิน เจ้า เจ้า อารมณ์ดี เจ้าแม่ ป้อเสน่ห์คือคนเฒ่าแหละ ปวดกำลัง โอ้ ก็จะมีคนโทรหาแล้วเนาะ อารมณ์ดี อารมณ์ดี ป้อเสน่ห์คือคนเฒ่า เออ เจ้า โอ้ ก็มีคนโทรหา เจ้า มันต้องปัจจัยแล้ว ต้องขี้ผึ้งกับป้อกั๋นเนาะ เจ้า ได้แล้ว ได้แล้ว ขี้ผึ้ง เออ ว่า เออ อี่แม่ของใผพ่องก่อ ขี้ผึ้งอี่แม่น่ะ ของ แม่ แม่แก้วพา แก้วพา เรือนคำ แม่บุญยวง ศรีมะวงศ์ แม่ทองศรี ติยานินท์นะกะ บุญยวง บุญยวงหยังก่อ ยวง ศรีมะวงศ์ ศรีมะวงศ์ แม่ทองศรี ติยานินท์ ผ่องศรีเนาะ ทองศรี ทองศรี เจ้า ปิยานินท์ เจ้า แล้วแม่อุ๊ยอิน แม่อุ๊ยนี่บ่บอกจื้อแล้วเนาะ อุ๊ยอิน เจ้า สาธุแม่ คนเขาฟังจั๊ดนักอะ เขามาโทรหาท่านได้ ขอบคุณเน้อ คนตี้ฟังนักๆ อยู่เบื้องหลังก๋านจัดรายก๋านของครูบาอาจ๋ารย์ ขอบคุณ ขอบคุณ เขาแซวแม่อุ๊ยอยู่ เออ เขาโทรมาได้ เออ สาธุแม่ บ่เป๋นหยัง เจ้า ไหว้สาเจ้า เจริญปอนแม่อมร ไหว้สาเจ้า ท่านพระมหา เจ้าโยมแม่ แม่ก็ฟังอยู่เน้อ บ่ได้ฮ่วมตวย เพราะแม่ก็จะไปตางเมืองฝางเหมือนกั๋น โอ้ ไปเมื่อใดแม่ แม่จะไปวันตี้ 13 โอ้ กรกฎา โอ้ 13 กรกฎา เดี๋ยวนี้บ่ได้รอ ถ้าได้ซื้อไปเอา โอ้ เจ้า ไปแอ่ว ไปแอ่วปุ้นตวยกั๋นแม่ ไปแอ่วไหน ไปแอ่วอันนครพนมตวยกั๋นนะ นครพนมถ้าเป๋นลูกมันไก๋ แม่ก็เกยไปละนครพนมนะ เจ้าแม่ เออ ประเด็นนี้แม่จะไปเถิงพระบาทอุดมเหมือนกั๋นนะ โอ้ ดีละเน้อ ปอยใก้ๆ มาจะโทรหา นี่ก็ เจ้า เจ้า ดีละ ดีละ เจ้า เออ สาธุ อี่แม่จะไปแอ่ว สองสามคันรถนี่ก็ ดีก่ะ ดีก่ะ เจ้า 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 เปิ้นได้ตาน เฮาก็ได้ตานพวกเปิ้นเนาะ เจ้า แม่ สาธุเน้อแม่เน้อ เจ้า ไหว้สาเจ้า สาธุ แม่สำริด ปี้น้องนาเหลียงเมืองน่าน เจ้า ไหว้สาเจ้า แม่ฮังอยู่เน้อ เจ้า ปี้อยู่ไหนอะ อาจ๋ารย์ เออ ปิ๊กมาตี้วัดบรรพต เปื้อจะมาร่วมกิจกรรมงานบุญของครูบาอาจ๋ารย์ แล้วก็วันพูกจะปิ๊กไปเดินตี้ละปูนแหมแม่ โอ้ เนาะ ข้างหั้นหน้อย มันแล้วใจ๋ เจ้าแม่ ขอบคุณอี่แม่เน้อ เจ้า สาธุ สาธุ ปี้น้องนาเหลียง แม่สำริด เจ้า เออ เจริญปอนแม่สุดแก้ว สุขแก้ว ศรีลาภรณ์ ท่านพระมหาเจ้า แม่สุขแก้วจะฮ่วมเตียน 100 บาท แม่สุข นะเจ้า อ๋อ เจ้า เจ้า แม่สุขแก้ว โอนเงินเข้าตี้ ตี้หลวงปู่ ตี้หลวงปู่ เออ ตี้จดไว้เนี่ย 545 นะเจ้า เจ้าแม่ เจ้า แล้วก็อัน อี่แม่บ่ได้ถาม บ่ได้ปะท่าน ผอ. เด้อ อ๋อ เจ้า เจ้า บ่เป๋นหยังแม่ เออ แล้วแม่ถามเปิ้นแล้วแม่จะโทรหา เจ้า ได้เลย เจ้า กึ๊ดเถิงหลานน้อย กึ๊ดเถิงหลานน้อย เออ มันค้างก่อยอยู่ โธ่ หลานน้อยดีแต๊ดีแม่ เออ เออ ใค่เลี้ยงปะโธ่ หลับดีนี่ โอ้ โอ้ เจ้า กราบไหว้สาเด้อ สาธุ สาธุเจ้า สาธุโยมแม่ เจ้า วันนั้นไปอุ้มหลานน้อย โอ้ หลับขำตักว่ะ ไอ้หมาน้อยนั่นน่ะ หลานของแม่ แม่ย่าสุขแก้ว แม่ยายพร ปัดโธ่ เอาแหละ ขจายเร็วๆ บ้านจะดี บ้านจะดีมีหลักฐาน บ้านจะดี บ้านจะดี เออ ก็ว่าไปเลย ช่วยสาร ช่วยสร้าง ต่างหาใส วัดให้ทำ บ้านไม่ขัด ให้ปัจจัย เออ ทั้งของใช้ผัดกันช่วย จึงสวยงาม เอา ปอก่อน ปอก่อน เดี๋ยววันพูกแหมตอน เจ้า ปันกั๋น แม่ลูนเตยา เจริญปอนนี่แม่ เตียนกา แม่ลูนเฮือนอี่น้องกา แม่ลูนเตยาเฮือนอี่น้องมานั้น โอนหื้อก็ได้ลูก แสงเดือนน่ะ มันได้ก็ได้กา ปุ้นวันตี้ 7 กรกฎาคมปุ้นนี่แม่ สาธุเน่อ ขอบคุณนะแม่นะ เออ เจ้า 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 สาธุเจ้า เอ้า สายนี้ โอ้ ตะกี้อี่แหม่มแล้วกา เจ้า เจ้า เออ หมดยาพรเนาะ เออ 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 รอบสอง อันมาลำพูนนี่มาสายใดเจ้า เออ นี่เฮาไปเดินอัน เดินคืนได้ เดินกลับมา อ๋อ ตี้อันหยังก็ ตี้วิทยาลัยเกษตรอะ วันนั้นไปเถิงหั้น เจ้า เดินลุกปุ้นมาเถิงหั้น ก็จะเดินต่อจากหั้นมาลำปางอีกไหม อ๋อ เจ้า เจ้า คนสามัคคีนั้นมีค่ามหาศาล ตลอดกาลก่อเกิดประเสริฐผล พลังงานสร้างโลกไว้โสภณ พลังคนช่างเร่รักพัฒนา 1 บวก 1 ถึง 1 ก็ถึงล้าน สมัครสมานจงใจไว้เถิดหนา มันสมองกับสองมือคือศรัทธา ย่อมฟันฝ่าอุปสรรคถึงหลักใจนะเจ้า สาธุ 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 เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า เอ้า สายนี้เป๋นสายสุดท้ายสำหรับเบรกนี้เน่อ ป้อน้อยสมเพชร ครับผม เจริญปอนป้อ ครับ เหมือนกั๋นเช่นเดียวกั๋นครับ อยู่ดีมีสุข เป๋นอย่างใดเมืองน่าน ฝนตกนักก่อ ตกน้อยเดียวครับ ตะคืนหัวพุ้นละ เอานี่นั่นตกละ กึ๊ดเติงหาอี่ป้อเน่อ ถ้าไปเมืองน่านจะได้ไปหันกั๋นละ มีโอกาสจะไปแอ่วหา อ๋อ ยังแหมน้อย ยังลูกอัน ลูกลำปูนมาห้างฉัตรนี่แหมน้อยเดียวอะป้อ แหม 2 วัน 19 20 21 ป้อ เจ้า สาธุนะป้อนะ ครับ ป้อน้อยสมเพชร อ้าว แม่ย่านางคำอ้าย แหะ ปิดยุก่อน อวดวิทยุเสียงดีนะ ปิดวิทยุก่อน ไหว้สาเจ้า เออ อวดวิทยุเสียงดีเนาะ เออ อวดเสียงดี เหมือนได้วิทยุใหม่ เออ ได้วิทยุใหม่ ฮบปะกะ ฮะ เลี้ยงอาหารเพลแล้ว ฮบแหมปะกะ ได้จะมาหาแม่ ฮบอะเนาะ เออ ฮบอยู่ ฮบนี่หยังแหมบ่ ฮบอยู่ ฮบมาอยู่ อันนั้น สอง กาน้ำกาไฟมันได้เลย เออ กะ เออ เออ เจ้า แม่มาค้นโดยในถัง มีในถังอยู่นี่ ใช่ยะ เดี๋ยวไปตวยเอาเน่อ เออ มาตวยเอาเน่อ สาธุ มาให้วันตี้ 1 นี่นะ ใจ้แล้ว ถ้ามาลงบิณฑบาตบ่ ผ่อก่อนเนาะ ถ้าเบิ่มอยู่ก็จะไปบิณฑบาตอยู่ เดี๋ยวจะบอก บิณฑบาตตางสายให้นะ เออ ก็นั่นกะ นั่นกะ ได้หมดอะ เออ ไปปุ้น ตั้งแต่หัวสันสะหลีปุ้นมาแถวเพ่ เจ้า ไปหลอกกาด เออ ดีกะเนาะ เออ เอาไปแป้อะ เจ้า เจ้า สาธุ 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 เจ้า สาธุ อนุโมทนา สาธุ ขอบคุณ ขอบคุณ อี่แม่หลายๆ เจ้า เจ้า อ้าว ต๋อนนี้จะพักก่อนเนาะ ศรัทธาญาติโยมตังหลาย ใผตี้ค้างสายอยู่ เดี๋ยวค่อยว่ากั๋น เจ้า เจริญพรแม่ศรี พระพุทธองค์ทรงชี้หนทางสว่าง แสงธรรมส่องทาง ท่ามกลางโลกอันเวียนวน กิเลสตัณหา เหมือนม่านบังตามืดมน ไฟโลภโกรธหลงเผาลน ใจคนห่างศีลธรรม ไขว่คว้าดิ้นรน ไปบนหนทางคลำมน โอ้ ปุถุชน ไม่พ้นว่ายวนเวรกรรม บ่วงตามเบียดกิน รัดไว้ลืมศีลลืมธรรม เหมือนน้ำไหลลงที่ต่ำ มืดดำคล้ำในใจคน มนุษย์แปลว่าผู้มีใจสูง เหมือนดังยูง มีดีอยู่ที่แววคน ถ้าใจต่ำเป็นได้ก็แต่เพียงคน ไม่อาจหลุดพ้น วังวนลุ่มหลงโลกี มาสิเชิญมา ทางนี้หนทางมนุษย์ ที่บริสุทธิ์ ห่างความหมองมัวชีวิต ห่างโลกเวียนวนของคนลุ่มหลงโลกี พระพุทธองค์ทรงชี้ วิธีพระธรรมนำพา มนุษย์แปลว่าผู้มีใจสูง เหมือนดังยูง มีดีอยู่ที่แววคน ถ้าใจต่ำเป็นได้ก็แต่เพียงคน ไม่อาจหลุดพ้น วังวนลุ่มหลงโลกี มาสิเชิญมา ทางนี้หนทางมนุษย์ ปิ้นใส่ซองมาก็ดี อะหยังต่างๆ ก็ดี ได้อยู่ 10,000 กว่าบาทนะ ศรัทธา ได้อยู่ 10,000 กว่าบาท น้อยกว่าปี๋แรก ปี๋แรกนี้ได้อยู่ ฮู้สึกว่าจะ 20,000 30,000 นี่นะ 30,000 ป๋ายก็ยังฮู้เนาะ ตี้เปิ้นฮอมระหว่างตางนะ แต่ปี๋นี้นี่ เนื่องโดยระยะเวลามันน้อยไป เดือนป๋าย ต๋อนนั้นตี้เดินไปสวนโมกข์เนี่ย 2 เดือนกับ 16 วันนะ มันก็เลยมีศรัทธาเปิ้นฮอมมาเยอะอยู่ พอสมควร ได้ 30,000 กว่าบาท แต่ปี๋นี้นี่ได้อยู่อัน 50,000 กว่าบาท ประมาณ 13,000 ซึ่งก็เอาเข้าบัญชีไว้ วันก่อนนี้ก็เอาไปทอดถวายพร้อมกับคณะจากนครพนมเนาะ นครพนม คุณครูสุริวัฒน์กับคุณครูชัดวลี เปิ้นได้มาทอดถวาย 10,000 บาท อาตมาสมทบ 10,000 บาท แล้วก็ศรัทธาญาติโยมตี้มาร่วมในวันนั้น แม่บัวลอย สายเขียวเขา รวมกั๋นมาก็ได้อยู่ 6-7,000 นะ แต่ว่าวันนั้นมีก๋านต่อยอด มีก๋านจ้วยกั๋นเติม คนนั้นเติมหน่อย คนนี้เติมหน่อย ได้อยู่ 10,000 กับ 500 กว่าบาทเหมือนกั๋น ศรัทธาเนาะ อันนี้ก็คือสิ่งตี้ฮู้สึกเป๋นกังวลอยู่พอสมควร เพราะจะใจ๊ปัจจัยอยู่เป๋นหลักแสนขึ้นไป ศรัทธาญาติโยม ก็คือถ้าครบต๋ามตี้จ้างสามคนเนาะ ครบปี๋นี่ก็จะได้เงินอยู่ 200,000 กว่าบาท ต๋อนนี้ได้ 30,000 บาท เถิงเวลาจะเป๋นอย่างใดก็บ่ฮู้ ศรัทธาญาติโยม ถ้ามันบ่ครบ บ่คุ้ม บ่ปอ ต่อจากนี้ไปอาตมาก็คงจะเหนื่อยในเรื่องของก๋านว่าจะทำวิธีใดจะจ้วยโรงเรียนขนาดเล็กตี้อาตมาดูแลอยู่ได้ ก็อาจจะเป๋น ถ้ามันบ่คุ้มบ่ปอแต๊ๆ ถ้ามีเวลาก็คงจะเดินธุดงค์สมทบแหมนะ เดินไปในพื้นที่ตี้ศรัทธาญาติโยมเปิ้นจะจ้วยเหลือได้ ถ้ามีใผนิมนต์มาก็จะไป แต่ก็ยังมีความหวังอยู่ วันนี้ยังระฆังยังบ่หมดยกเตื้อ วันตี้ 22 ธันวา วันตี้ 22 เดือนมิถุนาตี้จะเถิง ก็มีความ ลึกๆ ก็คงยังมีความหวังว่า เออ ศรัทธาญาติโยม สาธุชนตังหลายตี้เป๋นแฟนรายก๋านของอาตมา ตี้ฮู้จักกับอาตมา ปอทราบเรื่องอย่างนี้ก็อาจจะเอ็นดูสงสาร อาจจะปากั๋นมานักมาหลายอยู่เนาะ บางพ่องเปิ้นอยู่ในตี้เงียบ เปิ้นบ่ได้แสดงตั๋ว แต่เถิงเวลาเปิ้นก็มากั๋น ครับป้อ กับใคร ไม่อายเขา คนสุขอื่น โอ้ แหมแล้ว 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 เออ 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 ขอบคุณอี่ป้อเน่อ ครับผม ครับ เออ นั่นๆๆ อ่ะ มันมีใผเตือนเฮานี่ เออ เฮาก็ยังบ่ลืมแต่ว่านี่ ทุกครั้งเลยนะ นี่เขียนติดอันโน้ตบุ๊กไว้ว่าปิดเพลงตวยเนี่ย ก็ยังลืมอยู่ทุกครั้งเลย ศรัทธาอาตมาฝากไว้จิม ท่านพระครูสมุห์ วิสุวัฒน์ก็บอกว่า ปิดเพลงตวยเน่อว่ะ ก็บ่ผ่อเปิ้นน่ะ เออ เนาะ ใค่มึดหื้อตั๋วเก่าเหมือนกั๋นเน่อ อันนี้ก็เขียนติดหน้าเฟซบุ๊กก็ตึงผ่อ เออ ติดหน้าอันคอมพิวเตอร์นี่ปิดเพลงตวยนี่ ต๋าก็บ่สังเกตซะนะ กำนี้ถ้าอาตมาอู้ไปแล้วก็เพลงเปิดอยู่ โทรมาเต๊อะเน่อ โทรมาอย่างบอกอย่างอี่ป้อเนี่ย ขอบคุณอี่ป้อนักๆ เน่อป้อ ถ้าบ่อั้นก็เอียกอะ ศรัทธาเปิ้นฟังอยู่ตางบ้านก็บ่ได้ยิน บ่ฮู้เรื่องฮู้ความหยังอะ เนาะ เออ ล้ำเหลือไปนี่ ต้องอยู่ใก้เจเจ เจเจจะได้บุบมือหื้อเนาะ บ่ได้เรื่อง บ่ได้เรื่อง แล้วก็เป๋นห่วงเป๋นกังวลอยู่พอสมควร แต่ก็บ่เป๋นหยัง ศรัทธา อะหยังจะเกิดก็เกิด ถ้ามันจะได้ก็ได้ ถ้ามันจะบ่ได้ มันบ่กุ้มปอก็เซาะหาต่อไป ได้รับผิดชอบดูแลเขาแล้วเนาะ ก็จ๋ำเป๋นต้องดูแลหื้อสูงตี้สุดเน่อ แม่บัวจันทร์ ชุ่มมงคล บ้านม่วง บ้านม่วงคำ ม่วงคำ บ้านม่วงคำใหม่ ตำบลแม่คำ อำเภอแม่จันเจ้า เจ้า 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 ฟังทุกวันนะเจ้า อาจ๋ารย์เจ้า ตะกี้เสียงเพลงดังก่ออี่แม่ ดังจ้ะ โอ้ น่ะ ก็บ่มีใผโทรบอกอะ เออ เพลงออกสองเพลงอะ บ่ใจ้ โทร เพลงตี้อันเฮาอู้ไปตวย เพลงมันออกดังอยู่ก่ะ ดังค่ะ โอ้ นั่นน่ะ เอ๊ะ มันจะไปพดปู้นดังเหียเนาะ สาธุเน่อ เจ้า เจ้า อ่ะ ฟั่งโทรเต๊อะเน่อ อี่ป้ออี่แม่ตังหลาย 21 25 อยู่ นะ อ่ะ คนเฮาอยู่ในโลกเนาะ ศรัทธา โดยเฉพาะพระสงฆ์องค์สังฆเจ้า หน้าตี้ตี้จะต้องทำเนาะ นอกจากก๋านปฏิบัติเพื่อขัดเกลาตั๋วเองแล้ว สิ่งนึ่งตี้จะต้องทำ ก็คือก๋านเป๋นจิตอาสา จ้วยเหลือสังคม จ้วยเหลืองานพระศาสนา อาตมานี่เหมือนกับว่าตั๋วเองนี่มันถูกก๋ำหนดมาหื้อทำหน้าตี้ตรงนี้นะ มาเป๋นสะพานบุญ มาจ้วยเหลือคน มาจ้วยเหลือสังคม ทั้งๆ ตี้ตั๋วเก่า ศรัทธา บ่ใจ้ว่ากุ้มตั๋วสักเต้าใดอะเนาะ บ่ใจ้ว่าเป๋นพระตี้ร่ำตี้รวย ตึงวันนี้ นอกจากจัดรายก๋านก็บ่ได้มีอาชีพเป๋นอย่างอื่นเนาะ บ่ได้ดูดวง บ่ได้ดูหมอ บ่ได้ทำอย่างเป๋นอย่าง เหมือนกับครูบาอาจ๋ารย์ตี้เปิ้นมีบารมีนะ บ่ได้ทำอย่างอั้น แม้กะก๋านเตสน์ก๋านสวด ก๋านไปทำพิธีอย่างต่างๆ ก็บ่ใจ้ว่ามีนักมีหยัง อยู่ตี้วัดบรรพตสถิตก็เป๋นวัดป่าเนาะ ส่วนใหญ่ก็คือปฏิบัติปัดปูดูแลวัดวาอาราม จ้วยเหลือครูบาอาจ๋ารย์ งานหลักก็คือจัดรายก๋าน ตี้อยู่ได้ทุกวันนี้ก็คือศรัทธาญาติโยมแฟนรายก๋านทั้งนั้น เวลาอาตมามีกิจกรรมร่วมกับครูบาอาจ๋ารย์อย่างต่างๆ เป๋นกระบอกเสียงหื้อครูบาอาจ๋ารย์ ประชาสัมพันธ์งานโน่นนั่นนี่หื้อกับครูบาอาจ๋ารย์ ทำหื้อศรัทธาญาติโยมได้ฮู้จักอาตมา บางพ่องบางคนก็อินดู เวลาอาตมาเดินทางไปตี้ไหนเนาะ เปิ้นก็ เออ ท่านอาจ๋ารย์ อันนี้ก้าน้ำมันรถเน่อ อันนี้ก้าน้ำก้าไฟเน่อ อันนี้ก้าใจ๊จ่ายส่วนตั๋วเน่อ เออ ก็แปลกศรัทธา ตั้งแต่บวชมาจ๋นเถิงบัดเดี่ยวนี้นะ ทั้งๆ ตี้ก็บ่ได้มีกิจนิมนต์อะหยังนักหนา ก็ปรากฏว่า พอจะมีปัจจัยทำบุญกับครูบาอาจ๋ารย์ได้ เปิ้นทำบุญหยังก็ทำหื้อกับศรัทธาญาติโยม ตี้ศรัทธาญาติโยมเปิ้นฮ่ายฮอมมา จะเดินต้าเดินตางไปตี้ไหนก็เป๋นบุญอย่างใดบ่ฮู้ ตึงวันนี้ มีคนตี้มาดูแลน้องคนนึ่ง เป๋นคนตี้มีจิตอาสาเหมือนกั๋น มาขับรถหื้อศรัทธา ก็บอกเขาว่า โอ้ ตุ๊ปี้บ่มีสตางค์นักหนาละ เพียงแต่ว่า เออ ถ้าไปตี้ไหนมีกิ๋นมีตานตี้ไหน ครูบาอาจ๋ารย์เปิ้นถวายมาก็จะแบ่งหื้อใจ๊พ่องอะหยังพ่อง ถ้าน้องพอบ่เกี่ยงเรื่องนี้ก็อยู่ได้นะ มาขับรถหื้อตุ๊ปี้ก็ยินดีเนาะ เออ น้องเปิ้นก็ใจ๋ดีใจ๋บานศรัทธา ตึงวันนี้มาอยู่แฮนอนแฮมแก๋มมืดตวย ปาไปบิณฑบาต ปาไปงานโน่นงานนี่ ปาไปดูแลศรัทธาญาติโยม ไปงานก๋านครูบาอาจ๋ารย์เปิ้นก็ไปส่งทุกตี้ทุกแห่ง ก็เลยมันเป๋นบุญตี้บอกบ่ถูกศรัทธาเหย เหมือนกับว่าเฮาเนี่ยถูกสร้างหื้อมาอยู่ตรงนี้ เปิ้นก็ส่งคนมาจ้วยเฮาน่ะ สร้างมาเป๋นสะพานบุญ สร้างมาหื้อทำงานเพื่อสังคม สงเคราะห์อนุเคราะห์สังคม เริ่มต้นจากก๋านตี้จ้วยเหลือโรงเรียนขนาดเล็กมาตั้งแต่ปี๋แรกมา จ๋นฮอดปี๋นี้ก็ยังทำหน้าตี้นี้อยู่ ถามว่าหนักก่ออาจ๋ารย์ มันก็จั่งว่านะศรัทธา ปี๋นึ่งใจ๊เงินอยู่ 2-3 แสน ถ้ามีธุรกิจก้า ถ้ามีอะหยังก้านี่มันก็ถ้าจะดี แต่ว่าเป๋นตุ๊เจ้ามันจะไปทำธุรกิจหยังศรัทธาเนาะ แต่อาตมาก็คิดว่าเท่าตี้ผ่านมา อาตมาได้รับก๋านจ้วยเหลือดูแลจากศรัทธาญาติโยมและครูบาอาจ๋ารย์เป๋นอย่างดี เป๋นอย่างดี ครั้งนี้อาตมาคิดว่ามีศรัทธาหลายคนอยู่ ตี้ฟังรายก๋านอยู่ตี้นี่ก็ดี ตี้ฟังรายก๋านมาทุกวันทุกวันก็ดี ลักกึ๊ดในใจ๋ว่า เอ๊ะ วันตี้ 22 จะไปดีบ่ไปดีฮา อี้เนาะ กึ๊ดไปกึ๊ดมา อินดูต้านอาจ๋ารย์เปิ้นแต๊เนาะ ไปร่วมบุญหื้อเปิ้นได้หันหน้าหันต๋า ถ้าบ่มีผู้บ่มีคนไปเลย บ่มีศรัทธาปี้น้องจากเจียงฮายไปเลย จากอันเมืองฝางมาเลย จากตางเจียงใหม่ บ่มีใผมาเลย โอ้ กั๋วเปิ้นง่อมอี้นะ ก็จะง่อมแต๊นะเนาะศรัทธา ต๋อนนี้ตี้ต้องขอบคุณล่วงหน้าก็มีแม่ครูธัญญา ทองอิ่ม นะ จากตางเจียงใหม่ บ่แน่ใจ๋ว่าโยมแม่จันทร์เพ็ญ คำโพธาจะได้มาก่อ โยมน้องพนิตา พรหมมินทร์ บ่ฮู้ว่าโยมแม่จงดี วันก่อนบอกเลขผิดหื้อเปิ้นนะ เอาเลขหยังก่อนะ 429 ตี้มันอันเปิ้นต่อยอดกั๋นบ่าลูนนี่นะ ได้ตังป๋ายเป๋น 429 ก็หยังฮู้เนาะ หื้ออี่แม่ไป อันเลขตี้บอกกำแรก 504 นี่บ่ได้บอกกับเปิ้นสักกำ มีคนตี้เปิ้นจ๋ำได้ว่ามี 504 เป๋นตังป๋ายว่าอั้น เปิ้นซื้อเปิ้นถูก ตั๊ดตี้ถูกยังบ่บอกหื้อแม่ อี่แม่บ่ได้ไปแล้วอี่หลอ ฝากไปเถิงโยมแม่อันจิรพันธ์ โมป้อ ตวยเนาะ ต๋อนนี้ตี้ตางวังเหนือก็จะมีชมรมคนพิการอำเภอวังเหนือเนาะ แม่โด้นะ แม่โด้ หรือว่าแม่ปราณี วัฒนาสวัสดิ์ น้องเจ้าขุนเขาก็จะมาร่วมงาน แล้วก็อันแม่บัวรวย แรงจริง ตางวังเหนือก็จะมากั๋น ก็ฝากเถิงปี้น้องทุกคนเนาะ ปี้น้องตางลำปาง ตี้ฟังรายก๋านนี้อยู่ เฮาเป๋นแผนกต้อนฮับตวยกั๋น ถ้าแขกต่างบ้านต่างเมืองเปิ้นมา โอ้ ปี้น้องลำปางบ่มาสักคน หรือว่ามาหย่อมแหย่มหย่อมแหย่มเนาะ ก็อาจ เปิ้นนะ โอ้ คนลำปางนี่อันยังมา ตังตี้อื่นเปิ้นไปมาอย่างอาจ๋ารย์นี่ ก็ฝากตางลำปางเนาะ วันตี้ 22 วันนี้วันตี้ 18 ละเนาะ 19 20 21 22 แหม 3 วัน ซึ่ง 3 วันนี้ วันตี้อาตมาเองนี่ก็วันพูกหลังจากเสร็จงานตี้วัดแม่ฮวกแล้ว แม่ฮวกเปิ้นมีงานฉลอง ศรัทธา แม่ฮวกนี่เปิ้นมีงานฉลองอัน ฉลองต๋ำแหน่งเนาะ เจ้าคณะต๋ำบล แล้วก็พระครูสัญญาบัตรตี้พระครูพิสารธรรมวัฒน์ ซึ่งท่านอาจ๋ารย์พระครู ท่านพระอธิการสำรวย ธิตะธัมโม ได้ฮับก๋านอันแต่งตั้งนะ เป๋นเจ้าคณะต๋ำบลไหล่หินตวย และราชโองการโปรดเกล้าตั้งเป๋นพระครูสัญญาบัตรพัดยศ ราชทินนามว่าพระครูพิสารธรรมวัฒน์ เปิ้นก็จะมีก๋านฉลองสมโภช ทำบุญมุทิตาหื้อกับท่านอาจ๋ารย์ในตี้วัดแม่ฮวกในวันพรุ่งนี้ ท่านอาจ๋ารย์เป๋นคนตี้มีพระคุณต่ออาตมาคนนึ่ง มีกิจกรรมอะหยังก็ร่วมด้วยจ้วยกั๋นตลอด วันตี้ 22 ผ้าป่าตวยเนาะ ก็ขอบคุณครูบาอาจ๋ารย์เป๋นอย่างสูงเนาะ ก๋านตี้เฮาอยู่ในเป๋นชาวพุทธ ศรัทธาญาติโยม ก๋านสร้างวัดแป๋งวาก็เป๋นหน้าตี้ของเฮา มันก็มีศาสนะ เปิ้นเรียกว่าศาสนทายาท ศาสนวัตถุ แล้วก็ศาสนธรรม ถ้าสามอย่างนี้ยังคงอยู่นี้ พุทธศาสนาของเฮาก็จะดำเนินไปอย่างมั่นคง ตึงวันนี้เฮาก็มีศาสนทายาท ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า แต่ว่าบ่นักเหมือนเดิมนะ พระสงฆ์องค์สามเณรเจ้านี่ลดลงปี๋ละเป๋นหลักแสน ศรัทธา เป๋นหลักแสนนะ ตี้ลดลงไป ศรัทธาอี่ป้ออี่แม่จะหันว่าวัดวาอารามต่างๆ ณ ปัจจุบันนี้ มีพระสงฆ์เจ้าอาวาสเหีย บางเตื้อก็มีแค่เจ้าอาวาสรูปเดียวอะ ศรัทธา พระสงฆ์องค์สามเณรเจ้าอื่นๆ ก็มี ลูกเณรก็บวช บ่ค่อยได้บวช บวชภาคฤดูร้อน บางคนบวชมาก็อาจจะบ่สึก บางคนก็บวชมาก็สึกไปเฮียนต่อ เนี่ย ภาคฤดูร้อนก็เป๋นกุศโลบายอย่างนึ่งเพื่อจะหื้อคนได้มาใก้ชิดพระศาสนา ก๋านบวชแม้เพียงวันเดียวนะ ศรัทธา บวชไปแล้วเป๋นภิกษุสามเณรเพียงวันเดียวก็มีอานิสงส์มากมายมหาศาล ถือว่าได้สืบต่ออายุพระพุทธศาสนา เป๋นศาสนทายาท แต่ถ้าหากได้มาบวชอยู่เมินอยู่นาน ได้ศึกษาน้ำธรรมคำสั่งสอนของพระพุทธเจ้า ได้เอาน้ำธรรมคำสั่งสอนนั้นไปสั่งไปสอน ก็ถือว่าเป๋นผู้เผยแผ่พระธรรมคำสั่งสอน ทำหื้อศาสนธรรมของพระพุทธเจ้ามีคนฮ่ำคนเฮียน คนสั่งคนสอนอยู่ จะทำหื้อศาสนาของพระองค์รุ่งเรืองไปได้ อีกอย่างนึ่งก็คือศาสนวัตถุ ศาสนวัตถุก็ว่ากั๋นเถิงวัดวาอาราม ก็มีโบสถ์วิหาร มีศาลาก๋านประเรียน ตลอดเถิงเจดีย์พระธาตุทุกอย่างตี้อยู่ในวัดในวา อันนั้นเปิ้นว่าศาสนวัตถุ รวมเถิงสิ่งตี้เป๋นวัตถุอัน วัตถุตี้อันตี้เป๋นสัญลักษณ์ของพระพุทธเจ้า พระธรรม พระสงฆ์ต่างๆ ศรัทธา พระพุทธรูป สารูป ปิมปากะ อะหยังเหล่านี้ก็ถือว่าเป๋นศาสนวัตถุ เป๋นเรื่องราวของพระพุทธศาสนา เสียสามสิ่งนี้ต้องอยู่ตวยกั๋น ถ้าสิ่งใดขาดสิ่งใดสิ่งนึ่งไป ก็เหมือนเปิ้นว่าก้อนเส้าสามก้อนนะ ศรัทธา มีแต่ศาสนทายาท แต่ว่าศาสนธรรม น้ำธรรมคำสอน บ่มีใผสนใจ๋ใส่ใจ๋ประพฤติปฏิบัติ ศาสนามันก็ตั้งอยู่บ่ได้ มีศาสนทายาท มีศาสนธรรมคำสอน แต่ว่าบ่มีตี้อยู่ตี้อาศัย วัดวาอารามบ่มี โบสถ์วิหารศาลาก๋านประเรียนบ่มี จะทำบุญตี้ไหน ศรัทธา สารูปปิมปาพระพุทธเจ้าบ่มี จะทำ จะกราบ จะสาตี้ไหน อันนี้ก็คือจะต้องมีครบ ศาสนทายาท ศาสนธรรม ศาสนวัตถุ อี่ป้ออี่แม่ตังหลาย ทุกวันนี้ศาสนาของเฮาอยู่ได้ ก็โดยตี้มีศาสนทายาท มีคนมาบวชในพุทธศาสนา แต่บวชมาแล้วจะต้องทำต๋นหื้อเป๋นประโยชน์เนาะ ถ้าบวชมาแล้วเฮาบ่ศึกษาฮ่ำเฮียน เต้าแต่ว่า โอ้ บิณฑบาต เลี้ยงต๋นตั๋วเหีย บ่ได้ไปสั่งไปสอนศรัทธาญาติโยม บ่สงเคราะห์อนุเคราะห์ศรัทธาญาติโยม อย่างตี้พระสาวกตังหลาย พระสัมมาสัมพุทธเจ้า พระองค์ทำหื้อเป๋นแบบเบ้าตั๋วอย่าง ความจริงพระสงฆ์มีหน้าตี้ในก๋านสั่งสอน สมัยก่อนนี้นะ ศรัทธา โรงเรียนบ่มี พระสงฆ์องค์สังฆเจ้าก็เป๋นผู้ตี้สอนหนังสือหื้อละอ่อนนักเรียน ไปเฮียนตี้วัดตี้วา คนตี้บวชเป๋นพระสงฆ์องค์สังฆเจ้า ก็จะได้เฮียน กะ ขะ คะ ขะ งะ ตั๋วน้ำตั๋วธรรม เอามาอ่านน้ำอ่านธรรมได้ ต่อมาเมื่อมีโรงร่ำโรงเรียนระยะแรก เปิ้นก็เอาไปเฮียนตี้โรงเรียน ไปเฮียนตี้วัด ตี้ศาลาบาตรศาลาลายในวัดในโบสถ์วิหารก็เอาไปเฮียน ต่อมาเมื่อกระทรวงการศึกษาเปิ้นมีระบบตี้มั่นคงแข็งแรงขึ้น สร้างโรงร่ำโรงเรียน มีตี้ดินเป๋นของตั๋วเอง บางทีก็ใจ๊ตี้ดินของวัดของหมู่บ้านบริจาคหื้อสร้างเป๋นโรงเรียน ในสมัยก่อนนั้นนักเรียนคนมันเกิดนัก คนมันเกิดหลาย ช่วงตี้อาตมาเป๋นละอ่อน เฉพาะครอบครัวของอาตมา อี่ป้ออี่แม่มีลูกตวยกั๋นสี่คน ก็เฮียนตี้โรงเรียนหั้นหมด บางครอบครัวมีลูกห้าหกคนก็เฮียนหั้นหมด ศรัทธา แต่ละครอบครัวมีลูกมีเต้ากั๋นหมดนะ ประมาณ 100 200 ครัวเรือนในหมู่บ้านหั้น นักเรียนก็เป๋น 100 200 เหมือนกั๋น ในโรงเรียนขนาดเล็ก ในโรงเรียนในหมู่บ้านของอาตมา ครูก็มีน้อย บ่าก่อนครูคนสองคน บางเตื้อครูไปเวียงกลับมาบ่ได้ น้ำนองปัดถนนไป ปัดอันสะพานไป ครูข้ามน้ำมาบ่ได้ นักเรียนก็มีครูคนเดียวสอน บางวันครูบ่มา นักเรียนก็บ่ได้เฮียนก็มี แต่ก็อยู่ตวยกั๋นมา โรงเรียนตี้อยู่ในหมู่บ้านในชุมชนก็อยู่ได้ตวยกั๋นมา คุณครูจะมีบทบาทในก๋านพัฒนาหมู่บ้านชุมชน คุณครูจะไปตี้ไหนเนี่ย โอ้ มีคนเคารพนับถือ ไปกิ๋นข้าวบ้านใดนี่ได้กิ๋นกับข้าวลำๆ ตึงนั้น เปิ้นได้ของป่าของหยังมา เปิ้นก็เอามาฝากมาแบ่งมาปั๋นคุณครู คุณครูจึงเป๋นบุคลากรตี้ได้รับสิทธิพิเศษในสังคมมากมาย ศรัทธา ลูกศิษย์ลูกหา หรือว่าผู้ปกครองบางคนถึงกับไปเลี้ยงดูลูกหลานของคุณครูก็มี อันเนี้ยคุณครูสมัยก่อนนี้มีเกียรติมีศักดิ์ศรี แล้วก็อยู่กับสังคม เปิ้นบ่ได้ไปกลับอย่างปัจจุบันนี้ โอ้ คุณครูบ่าเดี่ยวนี้ส่วนใหญ่เปิ้นก็ไปกลับ บ่ได้อยู่ประจ๋ำ ครูบ่าก่อนนี้อยู่ประจ๋ำโรงเรียนเนาะ มันก็เลยมีปฏิสัมพันธ์ตี้ดีต่อโรงเรียน อาตมานี่จ๋ำได้ภาพเหตุก๋ารณ์ต่างๆ ในโรงร่ำโรงเรียน อาตมานี่เกยไปถูความ ทำความสะอาด ล้างห้องน้ำห้องท่าหื้อคุณครู ก็เลยได้สนิทสนมกับคุณครูหลายท่านหลายคน มีคุณครูป้อครูอินคำ ด้วงปันตา อาตมามาเล่าหื้อเปิ้นฟังว่า ป้อเยียะอย่างใด บ่าเดี่ยวโรงเรียนเฮามันจะยุบหนา เพราะอย่างอี้อย่างอี้ ป้อครูบอกว่า โอ้ กว่าจะเป๋นโรงเรียนมันยากขนาดนาลูก จะไปหื้อมันได้ยุบเน่อ นักเรียนจะมีเต้าใดก็เฮียนกั๋นไป อยู่ตวยกั๋นไป จ้วยเขาหื้อได้ ก็เลย ป้อ ถ้าจะอย่างอั้นลูกต้องบวชนะ ก็บวช ก็บวชก่า ป้อจะไปบวชหื้อว่ะ สุดท้ายก็ได้มาบวชแต๊ ศรัทธา พอบวชมาก็จ้วยโรงเรียนตั้งแต่วันตี้บวชวันแรกมา ในสมองก็กึ๊ดเถิงแต่ว่าจะเยียะอย่างใดหื้อโรงเรียนอยู่ได้ แต่ก็แปลกศรัทธา กึ๊ดตวยทำตวยนี่อยู่มาจ๋น 4 ปี๋ตี้ผ่านมานี่ เฮาได้จ้วยโรงเรียนหื้อยืนอยู่ได้เป๋นเวลา 4 ปี๋ ก็บ่ฮู้มันได้แรงบันดาลใจ๋หรือว่าได้หยังมาจากไหนเนาะ ก็คงจะจากอันครูบาอาจ๋ารย์และจากศรัทธาญาติโยมตี้ฟังรายก๋านเนี่ย ได้จ้วยสนับสนุนอาตมามาโดยตลอด ปี๋นี้เนาะ จะได้เต้าใดเต้าใดก็บ่ฮู้ แต่กึ๊ดว่าอย่างใดก็เตวดาฟ้าดินตึงจ้วยเนาะ มันบ่กุ้มบ่ปออย่างใดก็ ถ้าจ๋ำเป๋นต้องเซาะหาต่อไปก็คงบ่นักบ่หนาเต้าใด ถ้ามันนักมันหนาก็ดีบ่ดีก็ โอ้ เนาะ ต้องมีกิจกรรมอะหยังต่างๆ ตี้จะต้องทำเป๋นก๋านส่วนตั๋ว งานตี้จะจ้วยเหลือครูบาอาจ๋ารย์ต่างๆ ก็อาจจะคงลดไป ต้องหากิจกรรมอะหยังสักอย่างตี้ทำแล้วมีรายได้เกิดขึ้นมาแล้วก็ส่งโรงเรียน จ้วยโรงเรียน บ่อยากจะหื้อโรงเรียนมันหยุดชะงัก บ่อยากจะหื้อครูตี้มีอยู่มันลดจ๋ำนวนลงไป ถ้าเฮามีตังค์บ่ปอก็จ๋ำเป๋นต้องตัดครู แต่จะตัดใผเหมือนกับว่าลูกเปิ้นอยู่กับเฮามา เถิงเวลานึ่งมาปุ๊บ โอ้ ป้อบ่มีตังค์แล้ว ไปเต๊อะลูก อี้นะ ก็อินดูเขาจะเคว้งคว้าง แต่ถ้าเมื่อใดละอ่อนเขาตี้มาจ้วยอยู่หั้นเนี่ยสอบได้ ต๋อนนี้จ้างสามคน ถ้าเขาสอบได้ก็หื้อเขาไปเนาะ หื้อเขาไป แต่เอาเพิ่มนี่คงบ่เอาเพิ่มละ เพราะต๋อนนี้ ใจ๊จ่ายมันสูง ก๋านตี้จะได้ปัจจัยมาสนับสนุน ก็หายากนักแกเหมือนกั๋น อย่างตี้บอกเนาะ ถ้าศรัทธาญาติโยมเน้อตี้ได้ฟังรายก๋านวันนี้ อาตมาภาพก็ขออนุญาตปรารภเถิงเรื่องโรงเรียน โครงก๋านใก้จะสิ้นสุดแล้ว เหลือเวลาอีกบ่กี่วันแล้ว วันพรุ่งนี้ก็จะกลับไปเดินตี้วิทยาลัยก๋านเกษตรลำปูนเนาะ ราชมงคลอีกอะ ลำปูน จะไปเดินจากตรงนั้นมา เพื่อจะมาตี้ต๋ามเส้นทางมาสู่ดอยขุนตาล มาสู่อำเภอห้างฉัตร แล้วก็มาสู่อำเภอเมืองลำปางต่อไป ก็ฝากศรัทธาญาติโยมเป๋นก๋ำลังใจ๋ เป๋นสะพานบุญ คนละเล็กละน้อยศรัทธา อาตมาบ่ได้หวังเงินแสนเงินล้าน ก็หวังว่าเงิน 10 เงิน 20 เงิน 100 ของอี่ป้ออี่แม่จะมาเตียมมาเติม มาเติมเต็มตุ่มเนาะ ตุ่มตี้จะตักน้ำไปจ้วยก๋านศึกษาเนี่ยเนาะ หื้อมันได้เต็ม หื้อมันได้ครบ ก็หวังว่าบุญกุศลตี้สมาทานธุดงควัตรปฏิบัติธรรมครั้งนี้จะจ้วยหนุนเสริมหนุนส่ง หื้ออาตมาได้ทำโครงก๋านนี้สำเร็จไปด้วยดีเนาะ ฝากไว้กับศรัทธาสาธุชนทุกท่านทุกคนเนาะ ถ้าปี้น้องลำปางได้ยินอยู่เนาะ ก็ขอมาจ้วยเป๋นเจ้าภาพตวยกั๋น ต้อนรับขับสู้ดูแลครูบาอาจ๋ารย์ ปี้น้องนาบง นาขวาง นาฟานเน้อ ปี้น้องด่านไฟหัวเสือ ปี้น้องด่านสันดอนแก้ว ทุกพื้นตี้เนาะ เกาะคาเสริมงาม ตลอดเถิงห้างฉัตรเฮา ก็หวังว่าศรัทธาอี่ป้ออี่แม่จะมาหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ตี้เปิ้นจะมาร่วมตานผ้าป่าในวันนั้นตวย แล้วตี้สำคัญนะศรัทธา อีกงานนึ่งในวันตี้ 22 ตี้จะเถิงนั้น พอดีเนาะ ทีแรกนั้นลูกสาวบอกว่า ตุ๊ป้อ ลูกจะขึ้นอยู่บ้าน ได้สร้างบ้านไว้หลังนึ่ง ก็จะขึ้นอยู่บ้านใหม่ แต่ก็บ่มีสตางค์ทำบุญเตื้อ เอาไว้ว่าถ้าเรียบร้อยทั้งหมด ก็น่าจะเป๋นช่วงก๋างพรรษา พวกหลวงป้อจะได้ขึ้นอยู่แล้วก็ทำบุญ ก็พอดีว่าในวันตี้ 22 ครูบาอาจ๋ารย์คลื่นสีขาวเนาะ หลวงปู่ ตุ๊ปู่ ตุ๊น้า ตุ๊อา ตุ๊อาว ครูบาอาจ๋ารย์เปิ้นจะมาร่วมบุญตี้ตานผ้าป่า ก็เลยว่า โอ้ ลูก ครูบาอาจ๋ารย์เปิ้นมาลวดเยียะเหียวันตี้ 22 นะบ่ หลวงป้อจะจ้วยดูแลโน่นนั่นนี่หื้ออี้นะ ก็เลยว่า เออ วันตี้ 22 นั้นลวดจะขึ้นบ้านใหม่ อาจ๋ารย์แอม หรือว่าคุณครูแอม อาจ๋ารย์สอนอยู่วิทยาลัยสงฆ์นครลำปาง แล้วก็คนตี้ดูแลสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง เป๋นเจ้าหน้าตี้สถานีดูแลทุกอย่างในสถานี ทำหื้อตี้ลำปางมีสถานีวิทยุธรรมะออกอากาศทุกวันทุกวัน เชื่อมร้อยกับคลื่นสีขาวเฮา เปิ้นก็จะขึ้นบ้านใหม่ต๋อนเจ๊า ต๋อนบ่ายเขาก็จะมาตานผ้าป่าตวยกั๋น ก็ขอบอกบุญนี้กับศรัทธาญาติโยม โอ้ ถ้าอยากจะมาร่วมขึ้นบ้านใหม่ กับอาจ๋ารย์แอม ลูกสาวตี้อาตมาถือว่าเป๋นลูกบุญธรรมตี้อาตมาดูแลหื้อเขาได้มีโอกาสได้ทำก๋านทำงานเนาะ ในมหาวิทยาลัย วิทยาลัยสงฆ์นครลำปาง แล้วก็เป๋นคนมีคุณภาพ เป๋นจิตอาสา เป๋นคนตี้มีจิตใจ๋ดีงาม เปิ้นจะขึ้นบ้านใหม่ในวันตี้ 22 ตวย ต๋อนเจ๊าเนาะ บ้านก็อยู่บ่ไก๋จากวัดบรรพตสถิตศรัทธา ตรงข้ามกับ ปากตางเข้าบ้านเปิ้นก็ตรงข้ามกับวัดบรรพตสถิต ตรงข้ามกับปากตางเข้าวัดนะ หมู่บ้านธนวันเนาะ ถ้าศรัทธาญาติโยมใผมาเจ๊าเนาะ ตี้สนิทสนมคุ้นเคยกับอาตมา แล้วก็ฮู้จักกับน้องแอมเปิ้น หรือว่าฮู้จักกับอาตมา โอ้ คนนี้เป๋นคนตี้อาตมากล่าวเถิงเสมอ เป๋นคนตี้ดี ก็อยากจะมาร่วมบุญตวย ก็โทรหาอาตมาได้ในวันตี้ 22 เนาะ จะบอกหนตางหื้อ แต่ว่าจะปักป้ายไปอยู่เนาะ ปักป้ายไปตี้อันตางเข้าหมู่บ้านเปิ้นเนาะ เปื้อจะหื้อศรัทธาไปร่วมบุญ หรือว่าไปร่วมแสดงความยินดีมุทิตากับเปิ้นตวย เอาละศรัทธาญาติโยม อู้จ๋าวันนี้ก็สารธรรมบ่นักบ่หนาเต้าใด ส่วนใหญ่ก็เป๋นเรื่องกิจกรรมก๋านงาน ก็ขอศรัทธาญาติโยมได้เมตต๋า ได้เข้าใจ๋ว่ามันเวลามันใก้แล้ว จ๋ำเป๋นอู้เรื่องก๋านเรื่องงาน เกี่ยวกับเรื่องของก๋านเป๋นสะพานบุญ ก๋านเป๋นศาสนทายาท ก๋านมีจิตอาสา ก๋านเอื้อเฟื้อจ้วยเหลือซึ่งกั๋นและกั๋น ก็เป๋นกิจกรรมตี้เฮาเนาะ ในฐานะชาวพุทธตวยกั๋น ก็จ้วยกั๋นสนับสนุนกิจกรรมดีๆ ร่วมกั๋น เป๋นประโยชน์ เป๋นบุญ เป๋นกุศลตังนั้นศรัทธา เอ้า ต๋อนนี้เปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ป้อหนานประเสริฐนาน้อย อี่ป้อสบายดีก่อ ชั่วโมงแรกบ่ได้โทรมา ถ้าจะแฮ่ชั่วโมงหลัง ป้อหนานประเสริฐนาน้อย ปี้น้องเมืองน่านเนาะ ปี้น้องตางเมืองฝาง โอ้ ต๋อนนี้ปิดไปแล้วเมืองฝางนี่ เจริญปอน สันกำแปง เจ้า ภูคาเหนือเนาะ เจ้าอี่แม่ เจ้า เจ้าโยมแม่ว่าใดเจ้า อ๋อ ขอร่วมบุญสักร้อยเจ้า แม่ร่วมบุญอันหล่อเตียนก้า หล่อบุญหยัง หล่อบุญอันนั้นน่ะก้า หยังก่อ ธรรมยาตราก้า โรงเรียนก้า เจ้า อ่ะ จดจื้ออี่แม่ก่อน แม่จื้อหยัง เอาป้อเจ้า เอาป้อประเสริฐ ไกรเลิศเจ้า ป้อหยัง ป้อประเสริฐ ไกรเลิศเจ้า ป้อประเสริฐ อี่แม่โล อี่แม่มาเอา ป้อประเสริฐ ใจ๋เลิศเนาะ ใจ๋เลิศ พร้อมครอบครัวเนาะ เจ้า ใจ๋เลิศเจ้า ใจ๋เนาะ เจ้า อ๋อ สระไอ ชอช้าง ยอยักษ์ ใจ๋เลิศ พร้อมครอบครัว เจ้า สาธุ อี่แม่ 100 บาทเนาะ เจ้า เจ้า อี่แม่เบิดมี เจ้า อี่แม่มีเบอร์เฮาแล้วเนาะ สาธุเน่อแม่เน่อ เจ้าแม่ อี่แม่จะจดกา จดตันกา ตันกา ตันกาเจ้า เดี๋ยวเจ้า เออ น่ะ อันนั้นก็มีเอาไปหายนะ โอ้ อ่ะ จดใหม่ เจ้า 53 เดี๋ยวเจ้า โอ้ 53 เออ เดี๋ยว เดี๋ยวเฮาโทรกลับดีกว่าเน่อ เฮาฮับสายอื่นก่อน 53 53 63 53 63 095 095 491 491 เออ ธนาคารกรุงไทย จื้อพระสมชาติ จื้อเดิม เจ้า เจ้า กรุงไทยเจ้า นมัสการ เจ้า โยมแม่ แม่ฉลาดแจ้ซ้อน มาแอ่วหากั๋นก่อ นั่งมาได้นะเจ้า วันตี้ 22 เนี่ย ตี้ 22 เจ้า เออ ได้ไปอะก้า เจ้า หมอนัด เจ้า จะได้น้องได้ไปเนาะ เออ เออ ปี้น้องบ้านเฮาใผจะได้มาพ่องฮู้เด้อ กำฮู้นะ เปิ้นจะฮู้ข่าวกำฮู้เน่อ เปิ้นจะฟังรายก๋านก็บ่ได้ฟัง เออ เปิ้น กว่าเปิ้นได้ฟังรายก๋านนะกะ เดี๋ยววันตี้ 22 เดี๋ยวไป ถามเปิ้นพ่องเน่อ เปิ้นฮู้ก่ออี้เน่อ อาจ๋ารย์จะตานผ้าป่าโฮงเฮียน 22 อี้เน่อ เจ้า เจ้า ฝากอี่แม่เป๋นสะพานบุญแจ้งหื้อเปิ้นทราบจีม เจ้า เจ้า สาธุแม่ สาธุเจ้า เจริญปอน โยมแม่ลิบ้านโทะมาเน่อ เกิดเติงหาเน่อ มาแอ่วหาอาจ๋ารย์พ่องกา อาจ๋ารย์ไปแอ่วสองเตื้อแล้ว โอ้ย เออ มันตรงกั๋นแต่ว่าเนาะแม่เนาะ อันน้องตี้ส่งถ้าไปกู้ตี้กู้ตางแม่ก็บวชมาด้วยนะเจ้า เจ้า อี่แม่ เปิ้นอยู่ลำปางเลยนะ เจ้า อยู่ลำปางเนี่ย อี่แม่ น้องเดชานิวันตี โอ้ ถ้าบ่มีเปิ้นนี่ไปไหนไปได้อย่างอี่แม่ เจ้า เออ เถิงวันนี้ก็ เออ เจ้า เออ ขอบ โฮงเฮียนนี่ล่ะ เจ้า ได้ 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 อี่แม่ สาธุเน่อแม่เน่อ เออ เออ นะ คนมันนักเนาะ เจ้าแม่ สาธุแม่เน่อ สาธุเจ้า เจริญปอน แม่แก้วกาดโป่ง อี่แม่ อี่แม่ โอ้ ฟังตางใดอะนี่ คลื่นดารุณีกา เนี่ยนะกะ ฟังลูก ได้ยินเสียงลูกอะ อ๋อ ดีกา ดีกา วันตี้ 22 มาเจ๊าๆ เน่อ มาบ้านลูกสาวจิม เดี๋ยวนี้จ้องกั๋นออก 8 โมงไง ดีละแม่ อันหยังก็ดี ตังของมันเตรียมนะกะ ถ้าวันไปก่อนเนาะ เจ้าแม่ วันมาก่อน เดี๋ยวก็ลูกนะ กับตังตี้อันหยังของ อันหยังตี้ห้องน้ำห้องนึ่งแถมนะ เจ้าแม่ ได้กะ ได้กะ ได้ส่งไปให้มันเดี๋ยวนะ เจ้า แม่อย่าไปหื้อปุ้นน่ะ เจ้า จะมานอนก่อ 22 ฮะ 22 จะมานอน ถามแม่หมอผีก่อน ถ้าจะนอนเอาผ้ามาหื้อเด้อ สา ธุ อย่าฮ้อนตาย สาธุ สาธุ เจ้า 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 แม่เป๋นก๋ำลังใจ๋เด้อ สาธุแม่ แม่น้อม สุภาวงศ์ อี่แม่โทรแหมใหม่เน่อ แม่น้อม สุภาวงศ์ โยมแม่น้อมโทรมาบ่ติด เจริญปอน โยมแม่รัตดา อัครเรือน เจ้า เจ้าแม่ วันพูกแม่โอน ไอ้หอมเตียน 100 แม่รัตดา หอมเตียน หอม ผ้าป่า 200 เนี่ย 100 ผ้าป่า 200 200 เจ้าแม่ จะโอนวันตี้ 20 เจ้า เจ้า ได้ เกิด วันพูกวันเกิดแม่กา เออ วันเดือนสิงหา เมื่อก่อนแต่เกิดวันพุธอี้บ่ได้ อ๋อ เจ้า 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 สาธุแม่นา เจ้าแม่ ทำบุญหล่อเทียน 100 เจ้า เจ้า สาธุ เจ้า ขอบคุณโยมแม่เป๋นก๋ำลังใจ๋ตุ๊ลูก แม่น้อม สุภาวงศ์ โยมแม่เจริญปอน เจ้า ถ้าอย่างใดก็ ถ้าไป ถ้ารถเปิ้นบ่ไปส่งก็จะได้หอมไปเนาะ ส่งไป ส่งวันใด ตี้ 22 นะคะ โอ้ มากา รถไผ เปิ้นเหมาไปนา บ่ฮู้นา มาเน่อ มาเน่อ เจ้า เจ้า ได้ปะกั๋น ได้เป๋นก๋ำลังใจ๋หื้อกั๋น ง่อมหากั๋นนาเนาะ จะเอาบุญปั๋นกั๋นนักๆ มีของดีจะหื้ออยู่ บอกเตี่ยหยัง เจ้า ใผมาก็บ่ได้อะเนาะ เจ้า ใผฮักกั๋นก็ได้ ใผบ่ฮักกั๋นมาก็บ่ได้ เจริญปอน แม่ดวงดี นารัตะ เจ้า ฟังตุ๊อู้ ฟังตุ๊อู้ เอาใส่ เอาเตียนหื้อแม่แผ่นเด้อ แม่ดวงดี แผ่นเดียวไปปอหยัง แผ่นเดียว 20 บาท อ๋อ แผ่นร้อยของอะ แผ่นร้อย แผ่นร้อยนะ เออ ลงแล้ว แผ่น 20 บาทไปละ แผ่น 20 บาท ห้าแผ่นร้อย เออ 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 นั่นแหละ เอาเป๋นแผ่นใหญ่ดีกว่า ไอ้แม่ คุบใหญ่นะ คุบร้อย เอาแผ่นใหญ่เลย เจ้า ร้อย แล้วก็เอาโฮมผ้าป่า โรงเรียน เจ้า ร้อยเด้อ เจ้าแม่ ได้ฮอมแล้วหลับดีแล้วก่ะ หึ ได้ฮอมตังค์แล้วก็หลับฝันดีเน่อ สาธุ อันหลับเนาะ เออ สาธุ ฮับสายอื่นก่อน สาธุเจ้า ปันกั๋นคนน้อย คนน้อยไป แม่อุ๊ยอิน แม่สาบสะเมิง เออ สาธุดี แม่อุ๊ยขอทำบุญหื้อหลานสิ โอเค 200 เหรอ หึ หลานหยัง อ๋อ อ๋อ หื้อละอ่อนอี้ล่ะ เออ หลานแม่อุ๊ยอะ ขอหื้อหลานแม่อุ๊ย 200 หลานแม่อุ๊ยจื้อหยัง เด็กชายสุภสิงห์ หรือว่าน้องต้นไม้ ต้นไม้ โอเค 200 นะ เจ้า สอน สอน สอนพิสุทธิ์ หึ นามสกุล สอน นามสกุล สันสรพิสุทธิ์ โต๊ะ สันสรพิสุทธิ์ เจ้า แต่นามสกุลยาวอะ มันยาวแล้ว 200 เด้อ เดี๋ยวโอนสตางค์เข้าบัญชีหื้อท่านเด้อ เจ้าแม่ ได้เจ้า สาธุ สาธุเด้อย่าเด้อ จ้า จ้า อ้าว บุญ เอาเพลงอันนั้นใช้เพิ่มค่ะ เพลงนั้น ดอกบัว เออ ดอกบัวกับอันชุมชนภาคเหนือน่ะ โอ้ โอ้ ดีจ้ะ ดีจ้ะ เจ้า ชอบเอาใส่ไปเนอะ เจ้าแม่ สาธุ สาธุเจ้า อ้าว เวลาหมด หมดเวลา อาตมาบ่ได้ทวนสายแล้วเนอะ ขอบคุณกับศรัทธาญาติโยมอี่ป้ออี่แม่ทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋าน ทุกพื้นที่ตี้ติดต๋ามฮับฟังรายก๋านได้เนาะ ขอบคุณตี้เป๋นก๋ำลังใจ๋อยู่ในมุมมืดมุมเงียบนะ บ่ได้โทรมา แต่ก็ฟังอย่างเงียบๆ ฟังอย่างตั้งใจ๋ เป๋นเปื้อนกั๋นจ๋นจบรายก๋านในวันนี้ ขอความสุขสวัสดี มีกับอี่ป้ออี่แม่ทุกท่านทุกคนเน่อ จัตตาโร ธัมมา